একদিন দুই দিন করি করি তিনটা দিন অতিক্রম অইগেলে আগামীকাইল শুক্রবার, বৃহস্পতিবার দিবাগত রাইত অইগেছে। এজিদ সৈন্য অকল এমন ভাবে উত্তেজিত অইছে, এমন ভাবে গরম অইছে, তারা যেন আর সময় নষ্ট করতে চায় না। এদিকে কান্দাত ফুরাত নদী, ফুরাত নদীর পানি বন্ধ করা অইগেছে, যেন নবী পরিবারর মানুষরে এক কাতরা পানি না দেওয়া অয়। ভাইরে, জীবন তো এর ইনাম। এই জীবনে বহুত স্বপ্ন মানুষর থাকে রে ভাই, কিন্তু সব স্বপ্ন মানুষর পূরণ হয় না। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু তান সঙ্গী সাথী অকল তিনটা দিন অইগেছে উপাস অবস্থায়, না খাইয়া, পানি নাই, পানি নাই, এমন অবস্থায় ময়দানর মাঝে, অপরিচিত একটা দেশো, কঠিন ময়দানর মাঝে এমত অবস্থায় আইজকে 3 দিন আলোচনার মধ্য দিয়া যখন শেষ অয় না, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর বিপক্ষে এজিদ সৈন্য 22,000-র মতো জমা। এজিদ সৈন্য অকলর মাঝ তনে উশৃঙ্খল কিছু সৈন্য অকলে এমন ভাবে গালিগালাজ, এমন ভাবে তিরস্কার করা শুরু করছে নবী পরিবারর মানুষরে। এমনকি নবী পরিবারর মানুষ অকলর তাবুর বা ডেরার কান্দা বায় দিয়া খারাপ ভাষায় কথা অকল কওয়া শুরু করি দিছে। আওলাদে রাসূল, জান্নাতি অকলর সর্দার হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু এজিদ সৈন্যর লিডাররে ডাক দিয়া কইলা, "রে বা, যদি মুসলমান দাবি করিয়া থাকো, তাইলে অন্তত পক্ষে আমার একটা অনুরোধ রক্ষা করো।" এরে এজিদ সৈন্য সেনাপতি, 3 দিন অইগেছে নবী পরিবারর মানুষ খানি নাই, পানি নাই, উপাস অবস্থায় জীবন যাপন করতে আছে। এই কারবালার কিনারাত ফুরাত নদী আইজও আছে রে ভাই। এই ফুরাত নদীর পানি কুকুর মেকুরে পশু পাখি পর্যন্ত খায়, কিন্তু নবী পরিবারর মানুষর লাগি এক কাতরা পানি দেওয়া অইছে না। এরে এজিদ সেনাপতি, অনুরোধ করি, দুনিয়ার কুনু খাদ্য পানীয় কিচ্ছু তুমরার গেছে চাইরাম না। অন্তত পক্ষে নবী পরিবারর মানুষর বায়দি চাইয়া আজকের রাইতটা আমরারে তুমরা শান্তিতে এবাদত বন্দেগি করার সুযোগ দেও। আমি জানি আগামী কাইল অইলো মুহররমর 10 তারিখ। এই দিনটা মুসলমানর লাগি বড় স্মরণীয় একটা দিন। এই দিনটা যুগে যুগে মুসলমান অকলর লাগি বড় বরকতর একটা দিন। এ এজিদ সৈন্য অকল, অন্তত পক্ষে আজকের রাইতটা আমার পরিবারর মানুষরে লইয়া আল্লাহর গুলামি খান করার সুযোগটা আমারে তুমরা দেও। আল্লাহর হাবিবর আওলাদ এমন ভাবে কথাখানরে উপস্থাপন করলা। আল্লামা শফি কাড়বি তান কিতাবো লেখইন, এজিদ সৈন্য সেনাপতিয়ে তার সৈন্য অকলরে যেভাবেই হোক বুঝাইয়া কৌশলে তারা ওইগুলারে লইয়া গেল। অন্তত পক্ষে রাত্রের লাগি নিরাপদভাবে আল্লাহর গুলামি এবাদতি করার সুযোগটা করিয়া দিল। সারা রাইত এবাদত বন্দেগি করমু। পরিবারর মানুষ নিজর সঙ্গী সাথী অকলরে, বিশেষ করি হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, সঙ্গী সাথী সবরে আল্লাহর নবীর আওলাদে ডাকইন। একটা তাবুর মাঝে, ডেরার মাঝে গাড়ো ডাকইন, ডাক দিয়া কইন, "রে ভাইয়াইন শুনো, আজকে রাইত অইলো 10ই মুহররমর রাইত। এ মুসলমান অকল, এ নবীর আশিক অকল, এজিদ সৈন্য অকল গোটা ময়দানটা ঘেরাও দিলাইছে। 22,000 সৈন্য এই ময়দানটারে আমরারে আক্রমণর লাগি রেডি অইগেছে। হয়তো আজকে রাত্রেই তারা আক্রমণ করিয়া বইতো। আমি তারারে যেভাবেই হোক বুঝাইয়া হরাইয়া দিছি, আজকের রাইতটা এবাদতি করমু। আগামীকাইল সূর্য উঠার লগে লগে হয়তো আমরার ই জীবনর একটা ইতিহাস রচনা অইবো। আমি তুমরার গেছে অনুরোধ করি, তুমরা যে যেভাবে পারো, তুমরার জীবনটা লইয়া তুমরা তুমরার জন্মভূমি ফিরিয়া যাও। তুমরা তুমরার জীবনটারে লইয়া, নিজর জান লইয়া তুমরা যাও। আমি আল্লাহরে সাক্ষী রাখিয়া কইলাম, তুমরা কেউর উপরে আমার কুনু দুখ নাই। বাকি জীবনটা এবাদত বন্দেগি করিয়া কাটাইও। আমি বিশ্বাস করি, এই কারবালার আগুন আমি হুসাইন ছাড়া শান্তি অইতো নায়, ঠান্ডা অইতো নায়। অতএব আমি তুমরারে কইরাম, তুমরা গেলে গিয়া কুনু আপত্তি অইতো নায়। তুমরা যার যির জীবন লইয়া তুমরা ই ময়দান ত্যাগ করো। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সঙ্গী সাথী মর্দে মুজাহিদ অকলে ডাক দিয়া কইলা, "ওগো নবীর আওলাদ, আল্লাহর হাবিবে ফরমাইছইন, জান্নাতি অকলর সর্দার আপনারে আর আপনার ভাইরে আল্লায় বানাইবা। ওগো নবীজির আওলাদ, আমরা কি জান্নাত তনে বারইয়া জাহান্নামো যাইতাম চাইনি? এই জীবন তো মানুষ হিসাবে একদিন শেষ অইবো, আইজ অউক আর 100 বছর বাদে অউক মরা লাগবো। কাল কিয়ামতর ময়দানো লক্ষ কোটি মানুষর সামনে নবী কামলিওয়ালায় যদি জিকাইলাইন, এরে কারবালার সিপাহী অকল, আমার বেটা ইমাম হুসাইনরে ময়দানে কারবালাত এজিদর সৈন্যর সামনে ফালাইয়া আইলায়। ওগো নবীজির আওলাদ, এই দিন আমরা আল্লাহর হাবিবর সামনে কুন মুখে কুন জবাব লইয়া গিয়া হাজির অইমু? অতএব আপনার গেছে আমরার অনুরোধ, আল্লাহর ওয়াস্তে আপনে আমরারে বিদায় করইন না জানো। আমরার জান মাল বিবি বাচ্চা সব কিছু লইয়া আপনার লগে আমরা জান্নাতি অইতাম চাই। ইয়া আল্লাহ, আমরার দেশখানরে শান্তি করি দেও। যে মা বইন অকলর কুল খালি অইছে, বাচ্চা বাচ্চা মারা গেছে, আল্লাহ শান্তি আর ইজ্জতর জীবন দাও। ইয়া আল্লাহ, তারার পরিবাররে আহল সবর করার তৌফিক দেও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، صلى الله عليه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تحسبن الذين قتلوا في سبيل الله أمواتا، بل أحياء عند ربهم يرزقون. وقال تعالى: اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. وقال النبي صلى الله عليه وسلم: مثل أهل بيتي كسفينة نوح، مثل أهل بيتي كسفينة نوح، من ركبها نجا ومن تخلف عنها غرق، أو كما قال عليه الصلاة والسلام. إن الله وملائكته يصلون على النبي. النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا وعلى آل سيدنا. মহব্বতে পড়িয়ে, اللهم صل على سيدنا مولانا وعلى آل سيدنا. جاک انہی کے سامنے چہرہ دکھا لینا مجھے، سینہ پہ دست کرم رکھ کے نبھا لینا مجھے۔ اللهم صل على سيدنا وعلى آل سيدنا. امت ہوں میں بے نوا، مجھ سا اور کوئی نہیں، شرمسارم اپنی دامن میں چھپا لینا مجھے۔ اللهم صل على سيدنا وعلى آل سيدنا. نبی نبی کنے شنی، আল্লাহ নবীজি একবার দেখলাম না। নবীজির পাগল মোরা, নেও গো সোনার মদিনা। اللهم صل على محمد سيدنا وعلى آل سيدنا. শুহাদায়ে কারবালা এবং বৈষম্য ছাত্র আন্দোলনের এই শহীদানদের উদ্দেশ্যে আজকের এই মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি, মুআজ্জাজ হযরত উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, এলাকার সম্মানিত সুশিক্ষিত ধর্মপ্রাণ মুসলমান বন্ধুগণ, বিশেষ করে ছাত্র ভাইরা, পর্দার অন্তরালে পর্দানিশীন মা ও বোনেরা, পরওয়ারদিগারে আলমর দরবারে লাখো কোটি শুকুর যে আল্লায় বড় মেহেরবানি করিয়া, বড় দয়া করিয়া সফরর চান্দর দ্বিতীয় শুক্রবারী রাত্রিতে আজকের এই মোবারক মাহফিল আল্লাহর এক ওলির কদমর কিনারাত, বিশেষ করি কোরআনে পাকর এক বাগানর সামনে জান্নাতি মেহমান অকলর লগে আল্লায় হাজিরি দেওয়ার তৌফিক দিছে। মন খুশি করি কই আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, বিজ্ঞ উলামা একরাম অকলে অত্যন্ত গুরুত্বপূর্ণ আলোচনা আপনারার সামনে রাখছইন। যেহেতু আজকের এই মাহফিলটা শুহাদায়ে কারবালার স্মরণে, যদিও একটু দেরি অইগেছে, মাসটা পার অইয়া গেছেগি, তথাপিও মনো করি দেওয়ার দরকার শুহাদায়ে কারবালার চেতনা মুসলমান অকলর প্রতিটা মুহূর্তে দরকার আছে নি না নাই? আমার ভাষা বুঝইন তো সাব? এমন তো নায় যে আমি এরিয়াত নতুন আইছি যে আমারে বুঝরা না। আমি আশা করমু, আমি এই মাহফিলটারে, আমি নিজে দুঃখ প্রকাশ করি যে এই মাহফিলটারে আমিও পিছাইছলাম। কিছু তারিখ করি করি আজকের দিন পর্যন্ত আমি নিজে গেছি। কারণ আগামী কালকে আমার বিদেশ সফর আছিল, কয়েক দেশ, অউটা বাতিল করছি একমাত্র মাহফিলটার জন্য। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। যেহেতু আল্লায় তৌফিক দিছেন আর আইছি, আজকে বই গেছি, আমার বিশ্বাস আল্লায় তৌফিক দিলে ইনশাআল্লাহ কিছু সময় আপনারার লগে কাটাইতাম। আপনারা রাজি আছইন তো? জি, রাজি। আবহাওয়ার প্রতিকূল অবস্থা, ডরাইবার কুনু কারণ নাই। আল্লার ইচ্ছা অইলে আমরা বইমু, না কিতা? না চিন্তার কারণ আছে? জি না। সম্মানিত হাজিরিন, আমি আশা করমু কারবালার যে বিষয়টা, কারবালার যে চেতনা, এই চেতনাটা মানুষর লাগি, অর্থাৎ উম্মতে মুহাম্মদীর লাগি প্রতিটা মুহূর্তে দরকার আছে। বুঝিয়া থাকলে কউক্কা, ঠিক নি না ঠিক না? জি, ঠিক। উম্মতে মুহাম্মদীর প্রতিটা সেকেন্ডে সেকেন্ডে দরকার আছে। পাশাপাশি বাংলাদেশর ইতিহাসো সদ্য বিপ্লব অইলো যে একটা, এটাও আমি বিশ্বাস করি বাংলাদেশ যতদিন থাকবো ততদিন একটা স্মরণীয় অইয়া থাকবো। জি অয়। এর দায় মুবারকবাদ জানাই পয়লা কমিটির ভাইয়াইন্তরে, যারা সাইয়্যিদুশ শুহাদা, খানদানে রসুল, আওলাদে রসুল, হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সহ শুহাদায়ে কারবালার শহীদ অকলর স্মরণে, বাংলাদেশর সেই শহীদ অকলর স্মরণে আজকের এই মুবারক মাহফিল আয়োজন করছইন। কৃতজ্ঞতা জানাই, সাথে সাথে আল্লার গেছে দোয়া করি, আল্লায় যেন আমরার ই মাহফিল খানরে শুরু তনে শেষ পর্যন্ত কবুল করইন, কউক্কা আমিন। সম্মানিত হাজিরিন, আমি আশা করমু আপনারা আমার লগে বিষয়টা বুঝার চেষ্টা করবা, কারণ আমার একটা অভ্যাস, আমি যে বিষয়টা যতটুকু বুঝছি চেষ্টা করি অউ বিষয়টা অতটুকু বুঝানির। আপনারা জানইন যে আমার ইলিমও নাই, আমলও নাই, আমি সুজা সাজা মানুষ। এর বাদেও মায়া করি আপনারা আমারে যখন কইন, আমি চেষ্টা করি যে বিষয়টা আমি যতটুকু বুঝছি অউ বিষয়টার অতটুকু বুঝানি। বাকি গেল আল্লাহ কবুলর মালিক, মাতইন না? এটা যেহেতু শুহাদায়ে কারবালার মাত, আমি আয়াতে কারিমা তিলাওয়াত করছি, আল্লায় ফরমাইন, "ওয়ালা তাহসাবান্নাল্লাযীনা কুতিলু ফি সাবিলিল্লাহি আমওয়াতা।" মন তনে একবার বড় করি কউক্কা সুবহানাল্লাহ, আরো বড় করি কউক্কা সুবহানাল্লাহ। আল্লায় চাইলে তো কেবলমাত্র হই জমানার মানুষ অকলরে উদ্দেশ্য করিয়া হেরারে, শুধুমাত্র হেরার ব্যাপারে ই আয়াতটারে খাস করি দিলাইতা পারতা। কিন্তু বিজ্ঞ উলামায়ে হজরতরে জিকা কয়, ই আয়াতে প্রমাণ করে যে বা যাহারা ইসলামর শুরু তনে নিয়া কিয়ামত পর্যন্ত আল্লার দ্বীনর রাস্তায়, আল্লার দ্বীনর স্বার্থে তার জীবনরে কুরবানি করবো, আল্লার রাস্তায় যারার জীবনরে কুরবানি দিলাইবো, আল্লায় কইন, এ দুনিয়ার মানুষ, তারারে তুমরা মৃত কইও না, বাল আহইয়া, বরং আমার এইসব বান্দাবান্দি অকল জিন্দা। বড় করি কউক্কা সুবহানাল্লাহ। জানি না আমার কথাটা মনে হয় বুঝছইন কিনা। আল্লায় চাইলে নবীর জমানার শহীদ অকলরে আগলাইতা পারতা, মাতউক্কা। আল্লায় চাইলে ই আয়াত দিয়া আলাদা করি আল্লায় কইলতা পারতা যে আমার নবীর জমানার দ্বীনর লাগি যেরা শহীদ অইছইন এরার ব্যাপারে। না, আল্লায় তো ই দয়া করছইন যে নবীর জমানা তনে অর্থাৎ ইসলামর শুরু তনে শুরু করিয়া কিয়ামত পর্যন্ত যত মানুষ আল্লার দ্বীনর স্বার্থে জীবনরে কুরবানি দিবো, আল্লায় কইন, এ দুনিয়ার মানুষ, এরারে তুমরা মৃত কইও না, আমি আল্লায় কইয়ার আমার সেই সব বান্দা বান্দি অকল জিন্দা। বড় করি কউক্কা, আল্লাহু আকবার। খালি জিন্দা নায়, এই আয়াতে কারিমায় আরেকটা আয়াত, আরেকটা বিষয় প্রমাণ করিয়া দেইন। আল্লায় ফরমাইন, "بل أحياء عند ربهم يرزقون"। সুবহানাল্লাহ। আমার সেই সব বান্দা অকল কেবল জিন্দা নায়, এরা তো জিন্দা, জিন্দাউ। আমার এই বান্দা অকলরে আমি আল্লার পক্ষ তনে রিজেক রুটিও দিয়া থাকি। বড় করি কইতা নায়, সুবহানাল্লাহ। এটা আল্লার গেছে পয়লা আমরা চাইমু। জীবনে তো ইচ্ছায় অনিচ্ছায় মরা লাগবো, না মরতাম নায়? কে কে মরতা নায়, আত তুলা দেউক্কা দেখি। কি অর, একজনে আত তুলাইছো, আর কেউ না দেখলো, আমি দেখছি। না বুঝিয়া অউক আর জুশে অউক, দিলাইছইন আত তুলা। মরমু তো, দয়া করি কউক্কা, সব মরমু তো। ইচ্ছায় মরি, অনিচ্ছায় মরি, মরতে অইবো। জি? মরবা যখন আল্লার গেছে অউ চাওয়াটা চাউক্কা যে, "আল্লা, তুমি আমরে যেদিন মউত দিবায়, আমরার মউতটা যেন শহীদি দরজা নসিব অয়।" সুবহানাল্লাহ। কউক্কা আমিন। আমিন। বড় করি কউক্কা আমিন। আমিন। শহীদি দরজা নসিব অইলে, শহীদি মউত অইলে ই মানুষটার মউতটা সফল। সুবহানাল্লাহ। কেমন সফল? অনেক লম্বা কথা আইবো। সম্মানিত হাজিরিন, এই বিষয়টারে ভালা করি মাথাত রাখার দরকার যে আল্লার জমিনো, আল্লার দ্বীনর স্বার্থে যে মানুষগুলা জীবন কুরবানি দিলে, এই মানুষগুলার মান মর্যাদা আল্লায় দুনিয়া এবং আখেরাতে বাড়াইয়া দিলে। সুবহানাল্লাহ। এরদায় মউতটা আল্লার গেছে কামনা করইন যান। অইতে পারে আপনে অ্যাক্সিডেন্ট করিয়া মরছইন, শহীদি মউত অইছে। অইতে পারে আপনে পানিত পড়িয়া ডুবিয়া মরছইন, শহীদ অইছে। আপনে আগ্নিত জ্বলিয়া মরছইন, শহীদ অইছে। কিন্তু আমি আল্লার গেছে চাইমু, "আল্লাহ, আমরারে তুমার দ্বীনর রাস্তায় কুরবানি কবুল করিও।" কউক্কা আমিন। আমিন। আরো জোরে কউক্কা আমিন। আমিন। সম্মানিত হাজিরিন, অত্যন্ত চমৎকারভাবে আমার আগে যে হুজুরে বয়ান দিছইন, খুবই চমৎকারভাবে শুহাদায়ে কারবালার উপরে মাতিছইন। আপনারার ই জাগাত না বইলেও আমি কান্দায় কাছায় শুহাদায়ে কারবালার উপরে যথেষ্ট বক্তব্য দিছি। আমি আশা করমু, যেহেতু আজকের বিষয়টা এই বিষয়ের উপরে, সেহেতু আমি আমার অন্যবাদি না মাতিয়া সরাসরি আমার বিষয়ের উপরে মাততাম চাই। আমরা যে আল্লার গোলাম বান্দা অকলরে লইয়া আজকে কথা কওয়া শুরু করলাম, ই মানুষগুলা কারা? একবার মনো রাখার দরকার, এমন মানুষ যারার পরিচয়টা তুলাত গেলে গোটা পৃথিবীরে একদিকে রাখউক্কা আর এরার পরিচয়রে একদিকে রাখউক্কা, সত্যিকার অর্থে গোটা পৃথিবীর সব কিছুর চেয়ে এরার পরিচয়র মর্যাদা অনেক বেশি। সুবহানাল্লাহ। কেনে? বলে, সাইয়্যিদুনা হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, মার দিক তনে হউক্কা, বাবার দিক তনে হউক্কা, নানার দিক তনে হউক্কা, নানির দিক তনে হউক্কা, দাদার দিক তনে হউক্কা, দাদির দিক তনে হউক্কা, পরিবারর দিক তনে হউক্কা, সমাজর দিক তনে হউক্কা, গোত্রর দিক তনে হউক্কা, গোষ্ঠীর দিক তনে হউক্কা, এলাকার দিক তনে হউক্কা, রক্তর দিক তনে হউক্কা, যে দিক তনে আপনে বিবেচনাত যাইবা, বিষয়টারে ছানিয়ানিত যাইবা, তখন দেখবা যে আল্লার সৃষ্টির সর্বযুগের সর্বকালের সর্বশ্রেষ্ঠ পরিবারর সর্বশ্রেষ্ঠ মানুষর ঘরো আল্লায় ই চেরাগরে দুনিয়াত পাঠাইছলা। সুবহানাল্লাহ। এরদায় নবীজিয়ে ফরমাইন, আমার এই দুইটা বাচ্চা, অর্থাৎ ইমাম হাসান আর হুসাইন, এই দুইজন বাচ্চা অইলা জান্নাতি বাগানর দুইটা ফুল। সুবহানাল্লাহ কইতা নায়? সুবহানাল্লাহ। জান্নাতি বাগানর দুইটা ফুল। নবীজিয়ে ফরমাইছইন যে নবী একটা কথা নিজর মনগড়া কইন না। মাতইন না? আব্দুল্লাহ, এক কথা মনগড়া আইতে পারে, 100 বার আইতে পারে। নবীয়ে দ্বীনর ব্যাপারে কুনু কথা মনগড়া কইন না। ما ينطق عن الهوى إن هو إلا وحي يوحى। নবীয়ে যা কইছইন আল্লার পক্ষ তনে ওহী পাইয়া কইছইন। সুবহানাল্লাহ। নবীয়ে যা কইছইন কার পক্ষ তনে? জুরে কউক্কা, কার পক্ষ তনে? আল্লার পক্ষ তনে। সুতরাং নবীর কথা আমরা সাধারণভাবে নিলে অইতো নায়। আল্লার রসুলর ই কথা ইখান গুয়েকে আল্লার কথা। সুবহানাল্লাহ। সুতরাং মনো রাখার দরকার যে নবীজিয়ে কইছইন, "الحسن والحسين اسمان من أهل الجنة।" আমার হাসান আর হুসাইন জান্নাতি দুইটা ফুল। জুরে কইন সুবহানাল্লাহ। অতএব এই দুই চেরাগ, অর্থাৎ এই ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, জান্নাতি এক উপহার আল্লায় আমরার নবীর মাধ্যমে আমরারে দিছইন। সুবহানাল্লাহ। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কে? যেইন অইলা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর সবচেয়ে কলিজার টুকরা মায়ার মেয়ে হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, হযরতে খাতুনে জান্নাত মা ফাতেমার আওলাদ, যে সন্তানরে খুদ রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে নাম রাখিয়া দিলা, যে সন্তান অকলর ব্যাপারে রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে সরাসরি বয়ান করছইন, "মান আহাব্বাহুমা ফাকাদ আহাব্বানি ওয়া মান আবগাদাহুমা ফাকাদ আবগাদানি।" আমার এই দুইজনরে যেরা মহব্বত করবো, তারা যেন আমি নবীরে মহব্বত করলো। জুরে কই সুবহানাল্লাহ। এটা মনো রাখইন জানো, কিছু কিছু মানষর হুনা যায় ইমাম হুসাইনর প্রতি খুব বিষ, আর বার কান্দাত দেখা যায় এজিদর প্রতি খুব মহব্বত। মাত্তা নায়, হক কথাখান মাততে অসুবিধা অয় বা। কুনু ভাইর যদি কুনু তর্ক থাকে, আমারে সরাসরি জিকাইতে পারে। প্রমাণ নিতে চাইন, আমি ইন্টারনেট চালাই না, আমার ফেসবুক নাই, তবে আমি ইনো প্রমাণ দেওয়ার মতো অসংখ্য মিডিয়া ভাইয়াইন আছইন, আমি 1 মিনিটে ইনশাল্লাহ বার করি দেখাই। জি, আছে, আছে। ইনশাল্লাহ আমার ই সাহস আছে। আছে, জি, জি। আমি গত মাসর আগর মাসো ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর সর মোবারক মিশরর কায়রোত আল আজহার ভার্সিটির সামনে ইমাম হুসাইন মসজিদ, যেটারে মিশরর গ্র্যান্ড মসজিদ কয়, মিশরর জাতীয় মসজিদ। এই মসজিদর ভিতরে হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সর মোবারক যেনো দাফন করা অইছে, অর্থাৎ তান মাজার শরীফ। এই জাগাখানো গিয়ালে আমার মনো অইছে একটা কথা, আমি কইছি ইতিপূর্বে কয়েক মাহফিল। অউ জাগাত আমার মনো অইছে একটা কথা, মাত্র 2 মাস আগর কথা কইরাম। মনো অইছে, আমি কবর মুখায় চাইছি, রওজা মুখায় চাইছি, আর অউ কথাখান আমার দিলো আইছে, "ও ইমাম হুসাইন, সার্থক তুমার জীবন। আইজ লাখো কুটি মানুষে দিনে রাইতে তুমার লাগি চকুর পানি ফালাইয়া দোয়া করে, আর অউ জাগাত এজিদর লাগি দুনিয়ার মুসলমান অকলে থু থু ফালাইয়া ঘৃণা করে।" জুরে কই, ঠিক নি না ঠিক না? আত তুলিয়া কই মুসলমান, ঠিক নি না ঠিক না? এটাই তো ইমানদারর পরিচয়। হযরত সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, ইমানদার আর মুনাফিকর মাঝে পার্থক্য। ইমানদার যে ইমাম আহলে বায়তর, নবী পরিবারর প্রতি যারা মহব্বত রাখবো, এরা ইমানদার। সুবহানাল্লাহ। আর নবী পরিবার, নবীর আহলে বায়তর লগে যারা দুশমনি রাখবো, ইতা মুনাফিক। ইখান তো বাবা আব্দুল আহাদর কথা নায় যে আব্দুল আহাদর গলাত ধরতায় টিপা মারি। কে কইরা? নবীজিয়ে ফরমাইন, আদম আলাইহিস সালাম তনে নিয়া কিয়ামত পর্যন্ত নবী পয়গাম্বর অকল ছাড়া সমস্ত ইমানদারর ইমানরে এক পাল্লাত তুলো, আর আমার আবু বকরর ইমানরে এক পাল্লাত তুলিয়া ওজন দেও, একলা আমার আবু বকরর ইমানর পাল্লা ভারী। সুবহানাল্লাহ, সুবহানাল্লাহ। অউ ব্যক্তিয়ে কইরা ইমানদারর পরিচয় অইলো আহলে বায়তর প্রতি মহব্বত দেখানি। আর মুনাফিকর পরিচয় অইলো এজিদর প্রতি মহব্বত দেখাইবা, আহলে বায়তর লগে দুশমনি। দুঃখ লাগে। আমার মনো অইছে ই কথাখান। আমি গতবার গেছলাম কলকাতাত। কলকাতাত তো আপনারা জানইন নবাব সিরাজউদ্দৌলার বাড়ি। নবাব সিরাজউদ্দৌলা এরিয়াত গিয়া আমার বারবার এই জিনিসটা মনো অইছে, বুলে যদিও বেটা এই জমিনর মাঝে বউত নির্যাতনর শিকার অইয়া আল্লার বন্দার জো অইছে, বিদায় অইছে। কিন্তু ইখান হাছা নায় নি যে নবাব হিসাবে বাংলার শেষ স্বাধীন নবাবর এই জমিনর বিদায় নেওয়াটা ই জাতির লাগি একটা দুঃখজনক অধ্যায় রচনা। জি, জি। ইংরেজ অকলর গুলামি 200 বছর করা লাগছে। যদিও নবাব সিরাজউদ্দৌলারে মুহূর্তর মাঝে ঘাতক অকলে, মুনাফিক অকলে, গাদ্দার অকলে কিছু সময়কুর লাগি হরাইয়া দিলাইছলা, কিন্তু মনো করছলা যে বউততা পাইলিবা। হাছা করি কউক্কা চাইন, মীর জাফররে মানষে খুব খুশি মনে মনো করে নি? জি না, জি না। মাতউক্কা? জি না। জি না, ঠিক তেমনি ভাবে এজিদরে মানষে মনো করে রে ভাই, কিন্তু খুশি মনে মনো করে না, ঘৃণার চোখে মনো করে। জি, জি। কথা ঠিক নি না ঠিক না? এজিদরে মনো করে ঠিক, কিন্তু কিলা মনো করে? ঘৃণার চোখে। সম্মানিত হাজিরিন, মনো রাখার দরকার, আমরা কার বিষয় লইয়া মাতরাম। এইন এমন এক চেরাগ, যেইন অইলা খাতুনে জান্নাত মা ফাতিমার কলিজার টুকরা। জুরে কইন সুবহানাল্লাহ। এইন কে? এইন এমন এক ব্যক্তির আওলাদ, যে ব্যক্তিয়ে আল্লার দ্বীন প্রচারর স্বার্থে নবী কামলিওয়ালার লাগি নিজর জীবনটারে বাজি রাখিয়া নবীজির বিছনাত হিজরতর রাইত নিজর জীবন কুরবানি দিয়া আল্লার হাবিবর আমানতগুলা রাখিয়া নবীজির লাগি তাইন জীবন কুরবানি দিলাইছলা। সুবহানাল্লাহ। আপনে শেরে খুদা আলী রাদিয়াল্লাহু তাআলা আনহুর জীবনী বার করউক্কা। দেখবা যে হিজরতর রাইত নবীজিয়ে কইছলা, "আলী, বারইয়া যাইয়ার গি আল্লার হুকুমে, তবে কাফির অকলর কিছু সম্পদ আমার গেছে আছে, অগুলা লইয়া আমার বিছনাত থাকো। কারণ কাইলকে সকালে যখন কাফির অকলে পাইতো নায়, তখন তারা কইবা, 'কারে বিশ্বাসী ডাকলাম? এইন গেলা তো গেলা, আমরার সবতা লইয়া গেলা।' ও আলী, পারবায়নি জীবনর ঝুঁকি লইয়া আমি নবীর বিছনাত থাকতায়? জানইন যে আইজকে ই বিছনাত যারে পাওয়া অইবো, এনরে কতল করা অইছে।" দারুন নদওয়াত বৈঠক অইয়া ঠিক অইগেছে যে আইজকে ই ঘররে পাহারা দেওয়া অইবো, ফজরর টাইমে হত্যা করা অইবো। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু কইন, "ইয়া রাসূলুল্লাহ, আমি আপনে নবীর আমানত লইয়া আপনার বিছনাত আমার জীবন কুরবানি দিতে রাজি আছি।" সুবহানাল্লাহ। এই শেরে খুদা হযরত আলী। শেরে খুদা আলী কে, অনেক লম্বা কথা। সংক্ষেপে আপনারা ইমাম সাবে খুতবাত পড়ইন শুক্রবারে, আসাদুল্লাহিল গালিব সাইয়্যিদিনা হযরত আলী ইবনে আবি তালিব। কইন নি বা সাব? আল্লার পক্ষর বাঘ যারে কওয়া অইছে। যেইন খয়বরর যুদ্ধর দিন, দুই দিন যুদ্ধ অইয়া তিন নম্বর দিন পর্যন্ত গড়াই যার, যুদ্ধর কুনু ফয়সালা অর না। ইহুদি অকলর বিরাট ঘাঁটি, এমন এমন এক একটা গির্জা যেগুলারে দখল করা কঠিন অইগেছে। এদিকে হযরতে শেরে খুদা আলী রাদিয়াল্লাহু তাআলা আনহু চক্ষু রোগ আইছে, চক্ষু রোগ। চউখ খুলতা পাররা না, চক্ষুর বেদনা, চক্ষুর মাঝে বেদনা করে, কষ্ট লাগে। আল্লার হাবিবে ঘোষণা করিলাইলা, আগামী কাইলকে যার আতো তরোয়াল তুলিয়া দিমু, এন আতো ইসলামর বিজয় অইবো, খয়বর জয় অইবো, মুসলমান অকলে বিজয়র পতাকা উড্ডীন করিলাইবো। সুবহানাল্লাহ। সব তো মনে মনে কে কে পাইরা ইটা। দেখা যায় আল্লার রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুরে ডাকইন। খবর আয়, ইয়া রাসূলুল্লাহ, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর তো চক্ষু রোগ আইছে। নবীজিয়ে ডাকাইন, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর চক্ষু মুবারকর মাঝে নবীজির একটু থুথু মুবারক লাগাইয়া দিছইন, সাথে সাথে চক্ষু বেমার ভালা অইগেছে। হায় রে হায়, দুখ লাগে। নব্বা মুসলমান যেতা বারইরা এখন, তারার গেছে ইতা অইগেছে ঢঙ্গর বিষয়, ঢঙ্গর বিষয়। আপনে আশ্চর্য অইবা যে আল্লার হাবিবর এমন কিছু মুজেজা অকলরে অস্বীকার করা শুরু অইগেছে। নাউজুবিল্লাহ। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামর প্রশংসার কুনু কথা হুনলে, জানি না আমার ই ভাইর কিতা পাইছে, আসমান ভাঙ্গিয়া মাথাত পড়ে, তার কপাল কুচি যায়। নাউজুবিল্লাহ। অবাক লাগে। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর চক্ষু মুবারক ভালা অইগেলো, নবীজিয়ে কইলা যে, "তুমার আতো ইসলামর তরোয়াল তুলিয়া দিলাম, যাও। খবর লইয়া দেখইন জানো খয়বরর যুদ্ধর জোটা।" সেই ট্রাজেডিটার সমাপ্তি কিলা অইছে? কামুস দুর্গ, যে দুর্গ আছিল ইহুদি অকলর সবচেয়ে বড় দুর্গ। দুর্গ দেখছইন নি কুনুদিন? দেখার কথা নায়, তবে ইন্টারনেট সার্চ করলে পাইবা। ইবার ভাগ্য চক্রে গিয়া সালাউদ্দিন আইয়ুবী সাবর দুর্গ দেখছলাম, যে দুর্গ তনে তাইন বায়তুল মুকাদ্দাস দখল করছলা। সুবহানাল্লাহ। আপনে আশ্চর্য অইবা যে এই বিষয়গুলা যে কত চমৎকার একটা। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু যুদ্ধ করতে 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 কুনু কুনু বর্ণনাত হুনা যায় যে সাতটা তরোয়ালও ভাঙ্গিলাইন। আগুয়ানি শুরু করছইন, ইচ্ছা অইলো, টার্গেট অইলো ইসলামর পতাকা লইয়া, ইসলামর পতাকা লইয়া কামুস দুর্গর ভিতরে যাইবা, কারণ এই দুর্গ দখল করলে ইসলামর বিজয় পতাকা অইগেছে। সুবহানাল্লাহ। সুবহানাল্লাহ। কিন্তু সম্ভব নায়। যাইতে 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 তরোয়াল চালাইয়া যাইতে যাইতে কামুস দুর্গর মেইন গেইটো গেছইন গি। হঠাৎ করিয়া বাম হাতো থাকা আতো যে ঢাল, ঢাল বুঝইন তো, যেটা দি মাইর ফিরাইন, মুরব্বি অকলে কইতা পারবা। সংক্ষেপে কওয়া যায়, যদি আমরার সিলেটি ভাষায়, মাছ মারতে সময় শিকারো যাইতে অউ যেন ছাত্তা লাখান একটা থাকে, সেফটা দেখছইন, ইটারে কিতা কইন আপনারা? ছাতাও কইন, মাশাআল্লাহ। মাথাত দেইন, যেন কৃষক বন্ধু অকলে ছাতা দেইন না নি? এই ধরনর স্টিলর বা লোহার একটা জিনিস থাকে, ডেগর বা অউ যেন বড় বড় ডেগাইন্তর চাপটার লাখান, বা অউ যেন পরোটা বানাইন যে একটা অকটার লাখান, একটা তাওয়ার লাখান, একটা স্টিলর জো থাকে, যেটা দি অইন্যর মাইর ফিরাইয়া দেওয়া অয়। ইটারে কয় ঢাল। ইটারে কিতা কয়? ঢাল। লেখইন যে হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু আগুয়াইতে আগুয়াইতে কামুস দুর্গর গেইটর সামনে গেছইন গি, এমত অবস্থায় ঢাল ভাইঙ্গি গেছে, অর্থাৎ মাইর ফিরাইবা ইকটা তান আত তনে হরি গেছে। এই মুহূর্তে কঠিন সময়, তারা মরণপণ যুদ্ধ লড়াই করতে আছে। যদি শেরে খুদা আলী হামাই যাইন, তাইলে আর কুনু অবস্থাতে আমরা টিকিয়া থাকতাম পারতাম নায়। অউ সময় যখন ঢালটা ভাঙছে, কি বিপদ মুহূর্তে ভাঙছে। কিতাবো লেখইন যে অউ সময় হযরত আলী রাদিয়াল্লাহু তাআলা আনহু আল্লাহু আকবার কইয়া এমন ভাবে একটা হাঁক দিছইন, হাঁকর লগে ইয়া গিয়া কামুশ দুর্গর বড় স্টিলর গেইটটারে বাম আতো লইয়া যুদ্ধ আরম্ভ করছে। বড় গেইট, বড় বলতে কত বড়? এই শমশেরনগরর বাজারর গেইট। শমশেরনগর বাজারর গেইট। কেউ কইছইন 40 মন, কেউ কইছইন 80 মন। তবে একটা বর্ণনা বড় সুন্দর পাওয়া যায়, যুদ্ধর বাদে প্রায় 40 জনে গিয়া তুলা দিতা চাইছইন, ই গেইট ইকটারে লড়াইতা পারছইন না। না বাবা, এন জুরে কইতা না, আল্লাহু আকবার। বড় করি কউক্কা, আল্লাহু আকবার। নারায়ে তাকবীর, নারায়ে রিসালাত। তখন জুশো উঠার দরকার না, বিষয়টা বুঝার দরকার। আমি আশা করি বেজার অইন না জানো, জুশো উঠইন না। আশা করি বিষয়টা বুঝরা। অউ ব্যক্তি অইলা হযরতে শেরে খুদা আলী রাদিয়াল্লাহু তাআলা। সুবহানাল্লাহ কইন না। এন আওলাদ অইলা হযরতে ইমাম হুসাইন। আহা। দুনিয়ায় যে দিক তনে, আমি আগে কইলিছি কথাটা, বাবার দিক তনে, মায়ের দিক তনে, দাদার দিক তনে, দাদির দিক তনে, নানার দিক তনে, নানির দিক তনে, পরিবারর দিক তনে, রক্তর দিক তনে, গুষ্টির দিক তনে, গুত্রর দিক তনে, যে দিক তনে টান দিবা, দেখবা যে ইমাম হুসাইনর লগে তুলনা করার দ্বিতীয় কুনু মানুষই জমিনো নাই। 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 আর কই এজিদর লগে আনিয়া মিলায় আমার ভাই। আফসোস লাগে না? মাতইন না দেখি। আফসোস লাগে না তো? না, আফসোস লাগে না? লাগে। আগে কেনে বলে মনো রাখার দরকার, অউ ব্যক্তি এজিদ, অউ ব্যক্তি এজিদ, যে ব্যক্তির হুকুমে কেবলমাত্র কারবালার এই রক্তাক্ত ট্রাজেডি অইছিল না রে ভাই, যে ব্যক্তির হুকুমে মদিনা শরীফ রক্তে লাল অইছিল, মসজিদে নববীর ভিতরে 3 দিন পর্যন্ত আজান একামত বন্ধ রইছিল, যে ব্যক্তির কারণে মদিনার মহিলা অকলর ইজ্জত নষ্ট করা অইছে, মদিনা শরীফর পবিত্র মা বইন অকলর উপরে হামলা করিয়া হাজারো মা বইনর ইজ্জত নষ্ট করা অইছে। কেবল তা নায়, রওজা শরীফর কান্দাত, নাউজুবিল্লাহ, নাউজুবিল্লাহ, উট ঘোড়া বান্ধিয়া অতার পেশাব পায়খানা দি নবীর রওজা শরীফ পর্যন্ত নাফরমান করাই দিছে। নাউজুবিল্লাহ। এই বিষয়টা এজিদর পক্ষ তনে অইছে। যে মানুষটার কারণে হুকুমে মক্কাত আক্রমণ করিয়া খানায়ে কাবা পর্যন্ত আগুন দি জ্বালানির চেষ্টা করা অইছে। এজিদ, এটা কই লগ ধরতে হিসাব করি ধরি। মাতইন না? লগ ধরতে, অউ না আমার দুই মুরব্বি সহ দিয়া আমি গরম মাতিছি। বলে, আমরা কুনুদিন ভন্ডামির লগে নায়, তবে হক্কানি অলি আল্লাহর লগ ছাড়তামও নায়। মাতো ভাই। আমরা কুনু ভন্ডর লগে নায়, কিন্তু অলি আল্লাহর লগও আমরা, এতে যদি যান যাতে যাক, বিশ্বাস রাখার দরকার। একজন মানষে যদি দুনিয়ার কুনু নেতার পক্ষে স্লোগান দিয়া যদি তার জীবন দিতে পারে, হক ইমানে কউক্কা, আমি আমার আল্লাহ, আল্লাহর রসুলর লাগি, আল্লাহর এক মকবুল অলির লাগি কি আমার জীবনটা আমি আল্লাহর রাস্তায় দিতে পারি না পারি না? হাত তুলিয়া কউক্কা, পারি নি না পারি না? আমার মনো এক শান্তি আছে নি না নাই? কেনে আমি আল্লাহর ওয়াস্তে আপনারে বালা পাই। আমি শাহজালালরে তো দুনিয়ার কুনু লোভে বালা পাই না। জি না। মাতউক্কা। ফুলতলি সাবরে আমি দুনিয়ার কুনু লোভে বালা পাই? জি না। আল্লাহর ওয়াস্তে বালা পাই। এটা মনো রাখুন, লগ ধরতে বুঝিয়া লগ ধরুন, বুঝিয়া লগ ধরুন জানো, কারণ যে সময় আপনে যারে লগ ধররা, আল্লায় না করউক, এই লগ ধরাটা আপনার লাগি একদিন দুই দিনর ঠিকানা নায়। নবীজির হাদিস অনুযায়ী কিয়ামতর দিন আপনে অউ এন লগে উঠরা। অতএব আপনার ই হিসাবটা রাখার দরকার আছে না নাই? মাতইন না দেখি, হিসাবটা রাখার দরকার আছে নি না নাই? আমরা মুরব্বি অকলে কইন না নি, বালা মানষর লগে চললে বালা, সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। খুব বালা মনো রাখার দরকার। সম্মানিত হাজিরিন, আক্কা আমি কওয়াত আছলাম, মা হজরতে ফাতেমা, বাবা হজরতে শেরে খুদা আলী রাদিয়াল্লাহু। নানি কে? নানি অইলা অউ মহিলা। আহা। আজকে আমার এক ভাই বিদেশ তনে ছবি পাঠাইছে, গত পরশু দিন গেছে উমরাত। তো জবলে রহমতর কান্দাত গিয়া আমার এক ভাই ছবি পাঠাই। ছবি দেখি আমার মনো মাঝে আইল রে বা। আজকে তো গিয়া কান্দাত গিয়া ছবি তুলরায়, কিন্তু মা খাদিজায় কি কষ্টে ই পাহাড়ো গেছইন আর আইছইন। ও মুসলমান, দুনিয়াত কিয়ামত পর্যন্ত আল্লায় হয়তো ইসলামর বাতিরে আরো বহুত উজ্জ্বল করবো, কিন্তু মনো রাখইন জানো, ইসলাম এই পর্যন্ত আওয়ার পিছনে যেটা মানুষর রক্ত, যেটা মানুষর ঘাম, যেটা মানুষর মেহনত, যেটা মানুষর সম্পদ, এর মাঝে একজন মহিষী নারী, যে আল্লাহর বান্দির ভূমিকাটা অতুলনীয়, কিয়ামত পর্যন্ত স্বর্ণাক্ষরে লেখা থাকবো। এইন অইলা মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লামরে, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামরে জীবন সঙ্গিনী করার বাদে, জীবন সঙ্গী করার বাদে আমার নবী যখন জবলে নূর নামক পাহাড়, জবলে নূর নামক পাহাড়, জবলে নূর তো বাবা অউ দিন তনে অইছে যেদিন কুরআন নাজিল অইছে অউ দিন তনে। মাতইন না? না, এর আগ পর্যন্ত জবলে নূর আছিল? সাধারণ একটা পাহাড়, মাতইন না? সাধারণ একটা পাহাড়। সফা পাহাড় তো অউ দিন তনে অইছে যেদিন তনে হযরতে হাজেরা দৌড়াদৌড়ি করছইন। মারওয়া পাহাড় তো অউ দিন তনে অইছে, না কিতা? এর আগ পর্যন্ত দুনিয়ার সাধারণ একটা পাহাড়। হযরতে মা খাদিজা রাদিয়াল্লাহু তাআলা আনহা রহমাতুল্লিল আলামিনরে জীবন সঙ্গী বানানির পরে যে সময় আমার নবীজির মহব্বতে জীবনটারে এমন ভাবে কাটানি শুরু করইন, যে খাদিজা মক্কার মাঝে ধনাঢ্য পরিবার কেবল নায় রে ভাই, ধনে জনে ইজ্জতে হুরমতে সর্বদিক তনে উত্তম পরিবারর মহিলা হযরতে খাদিজা। মা খাদিজার গেছ তনে তখনও মক্কার মানষে খরচ ধার নিয়া ব্যবসা করতো। সেই মা খাদিজা আমার নবীজিরে মহব্বত করিয়া নিজর ঘরো রান্না পাকাইয়া কয়েকটা মাইল জাগা নিজর পায়ে হাঁটিয়া প্রায় 25,000 ফিটর মতো উঁচা পাহাড়। আজকে তো বাবা শত শত সিঁড়ি অইছে, শত শত সিঁড়ি অইছে। আব্দুল আহাদর মতো একটা জোয়ান মানুষও 2.5 ঘন্টা বাইয়া উঠা লাগছে সিঁড়ি বায়দি। অথচ আইজ তনে 1500 বছর আগে জবলে নূরের উপরে, এই পাহাড়টার উপরে মা খাদিজা কিভাবে পাথর বাইয়া বাইয়া উঠলা, আর ওই জাগাত গিয়া প্রতিদিন আমার নবীজিরে খাদ্য রেডি করিয়া গিয়া নবীজির খিদমত করিয়া আইতা। এ আল্লাহর বান্দি কে, যখন আমার নবীজি জাম্মিলুনি, জাম্মিলুনি কইয়া মা খাদিজার গেছে আইয়া আশ্রয় লইন, হযরতে খাদিজা সান্ত্বনা দিছলা। এক পর্যায়ে তান চাচার ঘরর ভাই ওয়ারাকা ইবনে নওফেলর গেছে গিয়া কইছলা, "ভাই, তৌরিত ইনজিলর বড় আলিম আপনে, কউক্কা আমার স্বামী এই বিষয়গুলা আমার গেছে আইয়া কইন।" সমস্ত বিষয় ভাঙ্গার বাদে এইন উঠিয়া কইছলা, "রে খাদিজা, তুমি বড় ভাগ্যবতী, তুমি এমন একজন মানুষরে জীবনর সঙ্গী পাইছো। আমি তৌরিত এবং ইনজিলর বর্ণনা তনে আমি নিজর গেছে স্পষ্ট অইগেছে, এইন দুনিয়ার কুনু সাধারণ মানুষ নায়, এইন অইবা আখেরি জামানার পয়গাম্বর। ও খাদিজা, যদি এত সময় পর্যন্ত আমি থাকতাম দুনিয়াত জিন্দা, অর্থাৎ যে সময় তানরে মক্কার মানষে এই মক্কা তনে তাড়াইয়া বাগাইয়া দিলাইবো, মারিয়া দিলাইবো, বিদায় করিলাইবো, ই সময় যদি আমি থাকতাম রে খাদিজা, তাইলে আমি ওয়াদা দিয়ার তুমার স্বামীর লগে আমি মহব্বতে আমার জীবনটা তান পক্ষে আমি কুরবানি দিলাইতাম।" আমার ভাই বন্ধু অকল, সর্বপ্রথম রহমাতুল্লিল আলামিনে কলিমার দাওয়াতটা লইয়া যখন মা খাদিজার লগে একান্তভাবে যখন কইন, "খাদিজা রে, আল্লাহর হুকুম অইছে, জুহুরে নবুয়ত প্রকাশ পাইলিছে, অর্থাৎ আল্লাহর হুকুম অইছে আমি নবুয়তির প্রকাশ ঘটাইলিতাম, আল্লাহর হুকুম অইছে আমি কলিমার দাওয়াত দিলাইতাম। খাদিজা, সত্যি করি কও, আমারে নবী হিসাবে বিশ্বাস করনি, কলিমা পড়নি?" কুনু প্রশ্ন নাই, কুনু তর্ক নাই, দুনিয়ার কুনু জাতর মাত কথা নাই রে ভাই। হযরতে মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কইন, "ইয়া রাসূলুল্লাহ, আইজ 15টা বছর ধরিয়া আপনার লগে আমি সংসার করিয়া যে পর্যন্ত বুঝছি, আমার মন তনে বিশ্বাস, আল্লায় ই জমিনর মাঝে আল্লায় আপনারে নবী রসুল করিয়া পাঠাইছইন, অতএব কুনু প্রশ্ন করার দরকার নাই। সর্বপ্রথম আমি খাদিজায় কলিমা পড়িয়া আপনে নবীর উপরে ঈমান আনলাম।" এই মা অইলা হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। এইন অইলা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর কইন না। নানি। হায় রে, ইখান কইতে খুব শরম লাগে নি? নানি। নানা যেইন এইন কেমন রে ভাই, ইদিকে আমি যাইতাম চাইরাম না। আমার ভাই অকল, শুধু অউ কথাখান আমি মনো করাইয়া দিবার লাগি আইলাম যে আল্লার বন্দার নিজস্ব পরিচয়, নিজর বাবার পরিচয়, মার পরিচয়, দাদা নানা নানির পরিচয়, পরিবারর পরিচয়, গোষ্ঠীর পরিচয়, রক্তর পরিচয়, নসলর পরিচয়, যে দিক তনে চিন্তা করা যায়, এই দিক তনে পৃথিবীর সর্বোচ্চ মার্গে আল্লায় যার স্থান রাখছে, এন ব্যক্তিগত পরিচয় যুদি আমরা লওয়াত যাই, তাইলে নবীজির হাদিসে প্রমাণ করে। আল্লার হাবিবে ফরমাইন, "আল হাসান ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ।" আমার হাসান আর হুসাইন জান্নাতি যুবক অকলর সর্দার। জুরে কউক্কা সুবহানাল্লাহ। যুদি আমি আল্লার গোলাম নবীর উম্মত দাবিদার অইয়া থাকি, তাইলে আমার নবীর এই কথার উপরে, নবীজির এই হাদিসর উপরে আমার বিশ্বাস আছে নি না নাই? আল্লার ওয়াস্তে দুয়া তুলিয়া কউক্কা, আছে নি না নাই? কুনু সন্দেহ আছে? কুনু সন্দেহ আছে? কুনু জাতর সন্দেহ নাই? তে কেনে রে বাবা আত তুলাইলে? কারণ আছে। একটা কারণ আছে, কারণটা অইলো আমি যেভাবে আপনারারে প্রশ্ন করছি, কুনু সন্দেহ আছে নি? জি না। ওয়াল্লাহি, ওইভাবে একবার না একাধিকবার ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কারবালার এজিদ বাহিনীর সামনে তাইন প্রশ্ন ছাড়ছলা, "তুমরার কি সন্দেহ আছে আমি ইমাম হুসাইন জান্নাতি অকলর সর্দার?" আমার কথাখান মনে হয় বুঝাইতে পারছি না ভাই? আমার কথাখান বুঝাইতে পারছি? আমি যেলা আপনারারে প্রশ্ন করছি যে ইমাম হুসাইন জান্নাতি অকলর সর্দার, নবীজির এই কথার উপরে আমরার কুনু সন্দেহ আছে? নাই তো? ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কারবালার ময়দানো অউ প্রশ্ন করছলা এজিদর 22,000 নাফরমান সৈন্য অকলর সামনে। 22,000 সৈন্যর সামনে প্রশ্ন করছলা, একবার না একাধিকবার। আমি যে জান্নাতি অকলর সর্দার, রহমতুল্লিল আলামিনর বাণী অনুযায়ী ই কথাত কি তুমরার সন্দেহ আছে? একটা মানুষে মাতছে, একটা মানষে মাতছে না, জবাব দিছে না। কারণ তারা জানে যে ই কথা ইখান নবীজির বাণী। আমার কথা মনে হয় বুঝাইতে পারছি না? তারা জানে যে ই কথা ইখান কার বাণী। আপনারা শমশেরনগরর, আমি প্রায় মাহফিলো কইছি শমশেরনগর, আমি অসংখ্য বার আইছি। আমার বাবা আছলা কঠিন এক বেমারি, ইটা 97-96-র দিকে, আমি অসংখ্য বার আইছি। সুবল ডাক্তর এক ভদ্রলোক আছলা না, হিন্দু, বড় ভালা মানুষ, আচার ব্যবহার এমন চিকিৎসার মানটা খুব ভালা। হাছা করি কউক্কা চাইন, যুদি বাজারর মাঝে খাড়া অইয়া সর্বদলীয় মানষরে যুদি জিজ্ঞাসা যায় যে ডাক্তর সাব সম্পর্কে আপনারার মত কিতা, তখন আমার মনে হয় যে বেশিরভাগ মানষে কইবো, "না বা, মানুষ ভালা।" অউক্কা হিন্দু মানুষ, কিন্তু ভালা মানুষ। মাতউক্কা, মাতইন না। আমি মৌলভীবাজার মাতা যত সাইফুর রহমান সাবর বাড়ির সামনে আমি এক কথা কথা জিজ্ঞাসা যে আপনারা স্বীকার করইন নি যে সিলেটর এক গৌরব আমরা সাইফুর রহমান সাব? তার বেশিরভাগ মানষে কইছইন, "জি, জি, ইখান আমরা স্বীকার করি।" কারণ এইন এমন ভাবে চলাফিরা করতা যে মানষর উপকার কিলা। তো বুঝা গেল ভালা মানষর পক্ষে কিছু মানষে সাপোর্ট করে। আল্লার ওয়াস্তে মাতউক্কা আপনারা, না মাতলে আমার কথার না, আমার কথা বুঝরা ইনশাআল্লাহ। আপনারা সারা যদি জিকাই বলে, "শাহজালাল সাব আল্লার এক ওলি, এতে কুনু সন্দেহ আছে নি?" আপনারা কিতা জবাব দিবা? নাই, সন্দেহ নাই। একটু জুরে কউক্কা, কুনু জবাব নাই। আপনারার কান্দাত যেন আল্লার এক মকবুল বন্দা, আমরাও ছোটবেলা তনে দেখি আইয়ার এন মাজার শরীফ। এনরে নিয়া কুনু সন্দেহ আছে নি? আল্লার ওয়াস্তে জুরে কউক্কা, কুনু সন্দেহ? তাইলে বুঝা গেল যে আল্লার প্রিয় বান্দা বা ভালা মানুষ অকলর পক্ষে এইন যে কুনু ধর্মর অউক্কা, বর্ণর অউক্কা, সমাজর অউক্কা, এন পক্ষে মানুষর, মাতইন না, এটা সাক্ষী থাকে। দুঃখজনক অইলে সত্য, আফসোস। আজকে দিন আমি চা খাইতাম না। আজকে আমরার সমাজটা এমন অইছে, অনেক সময় ভালা মানুষর পক্ষে আমরা সাক্ষী দিতে যেমন আমরার কিলার লাগে। আর আমার আল্লা জানে কয় যে আমারে ওবায় চাইরোবায় তনে 500টা বা 5000 তীর পিস্তল আমার সামনে বুকুর মাঝে রাখার, আমারে জিকা অনো পিস্তলর সামনে খাড়া করিয়া বুলে, "অমুক ভালা মানুষ আছলা নি?" আর আমি যদি জানি এইন ভালা মানুষ আছলা, ওয়াল্লাহে আমার জান কুরবানি দিলাম, আমি কইমু, "জি অয়, ভালা মানুষ আছলা।" ইমানদার অইলে তো ওলা অওয়ার দরকার নাই, মাতইন না সাব। ওলা অওয়ার দরকার নি না দরকার নাই? হক ইমানে কউক্কা চাইন, ই জমিনো ফুলতলি সাবর অবদান নাই? আছে। আত তুলিয়া কও মুসলমান, আছে নি না নাই? ই জমিনর মাঝে আমার লাখান লাখো আব্দুল আহাদ আছে, যেরা কুলহু আল্লাহ ঠিক মতো পড়তে পারতো না, যদি ফুলতলি ছাবর জন্ম ই জমিনো না অইতো। জি, জি, জি। ঠিক নি? দুঃখ লাগে। অনেক সময় আমরা ইচ্ছা করি বুবা বনি যাই। ইখানে আমি পয়লা বইয়া কইছি নি যে ই জমিনো একটা বিপ্লব অইছে, আমরার ছাত্র বন্ধু অকলে করছে? কইছি নি আমি? হাছা করি কউক্কা, একটা ইতিহাসর পাতাত একটা সোনার অক্ষরে লেখা অইবো নি অইতো? অইবো। জীবনে যত মানুষে জুলুম করবো, অত্যাচার করবো, অন্যায় করবো, এরার বিপক্ষে যেন সমাজর যুবক অকল খাড়া অইলে একটা প্রতিবাদ করি একটা সীমানাত নিতো পারে, এর প্রমাণ আছে। মাতউক্কা, আছে? খুব ভালা মনো রাখইন যেন। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জিকাইলা কারবালা যে আমি জান্নাতি অকলর সর্দার, নবীজির হাদিস, তুমরা 22,000 সৈন্যরে জিকাইয়ার, তুমরা জবাব দেও। মাতে না, মাতে না। একেবারে শেষ বক্তব্য দিয়া উঠিয়া কইলা, রে বা, আমার চকুর মাঝে ভাসের যে এখনো এই এজিদ সৈন্য অকলর ভিতরে জান্নাতি কিছু চেহারা আমি দেখিয়ার। যদি সুযোগ দিলাম, যদি তুমরা পারো, তাইলে জাহান্নামি অকলর দল ত্যাগ করিয়া জান্নাতি অকলর দলো ঢুকি যাও। আমার শেষ কথা, আমি আওলাদে রসুল, আমি খাতুনে জান্নাতর বেটা, আমি শেরে খুদা আলীর বেটা, আমি জান্নাতি অকলর সর্দার, আমি নবীজির পক্ষে, আল্লার পক্ষ তনে নবীজির মাধ্যমে যারারে জান্নাতর সার্টিফিকেট দেওয়া অইছে, এরার একজন। এত কিছুর বাদেও যখন তুমরা আমারে মানতায় নায়, আমি দেখিয়ার, আমি দেখিয়ার, আমার চকুর মাঝে ভাসের যে এখনো এই এজিদ সৈন্য অকলর ভিতরে জান্নাতি কিছু চেহারা আছে। সুযোগ দিলাম, পারলে তুমরা জান্নাতি অকলর দলো আইও। শেষ বক্তব্য। আল্লামা শফি কারবীয়ে তান কিতাবো লেখইন। অউ সময় একজন মানুষ, যার নাম লেখছইন হযরত হুর ইবনে ইয়াজিদ তামিমি রাদিয়াল্লাহু তাআলা। হযরত হুর, হযরত হুর রাদিয়াল্লাহু তাআলা আনহু অউ সময় তাইন এজিদ সৈন্যর সামনে আছলা। কিতাবো লেখইন যে 1000 সৈন্যর লিডার আছলা, অর্থাৎ সেনাপতি আছলা তাইন। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ কথা হুনিয়া তাইন 1000 সৈন্যর সামনে তনে দৌড় মারিয়া ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর কাফেলার সামনে আইয়া এজিদর সৈন্যর মুখা মুখ লইয়া তাইন খাড়া অইছে। খাড়া অইয়া, হুনউক্কা, ই বিষয়গুলা মনো রাখইন যানো, মনো রাখইন যানো, সমাজ, আমরারে সমাজে অনেক সময় বদলাইলায়, মনো রাখইন যানো, আমরা নিজর দিকে একটু হিসাব মিলাই যানো। আমি আমার বাচ্চারে এমন কথা হিকাইয়া দেওয়া উচিত অইতো নায় যে ভবিষ্যতে আমার বাচ্চার গেছে আমি লজ্জিত অওয়া লাগে। মাতইন না কেনে বা সাব? দুঃখর বিষয়। আমি প্রায় সময় মাহফিল অকলো কই যে বাচ্চাইন্তে যদি মোবাইল দেখিয়া ভাত খাওয়া লাগে, তে ই বাচ্চারে ভাত দেইন না যানো। রাগ করবা আপনে আমার মাত। বাচ্চারে যদি আমি মোবাইল দেখাই দেখাই এগুর ফিট আতাইয়া ঘুম পাতানি লাগে, এগুরে ঘুম পাতাইন না যানো, বুলে তোর বাপর ঘরর তুই থাক, আস্তারাই তুই। মাতইন না কেনে বা সাব? ঠিক নি না ঠিক না? তুই মুসলমানর বাচ্চা, মুসলমানর বাচ্চারে তোরে ঘুম পাতাইতে আমি কিলা ঘুম পাতাইতাম? আমি মুসলমান হিসাবে আমার সিস্টেম আছে। আমি মুসলমানর বাচ্চা। এখন তো 100-র মাঝে 90টা যুবক পাইবা, রাইত ঘুমাইতে সময় মোবাইল না টিপাইলে তার ঘুম অয় না। কুনুগু আছে মোবাইল টিপাইয়া নায়, কেবল টিপাইতে টিপাইতে হেরান অইয়া এর বাদে কানেদি লাইন লাগাইয়া হুতে। হিবাদি ইগু চলের, আখতা হুনো তারও সরকারর ডাক আনি। আছে না নাই? ই অইলো আমরার যে অভ্যাস। আপনে মুসলমান হিসাবে একটু নিজরে একটু খিয়াল করইন না। আমি ঘুমাইতাম, ঘুমানির সময় একটু খিয়াল করি, পারলে অজু খান করি, আর যদি পারিও না অজু করতাম, তায়াম্মুম খান করি। তায়াম্মুম ভাল লাগছে না, অজু ভাল লাগছে না, বাবা ঠিক আছে, হুতি। হুততে সময় ডাইন কাত খান একটু খিয়াল করি হুতি। নবীজির সুন্নত, ডাইন কাতে আমি ডাইন আত খানরে গালর নিচে রাখি। পারলে আমি চাইরবার আলহামদুলিল্লাহ, তিনবার কুলহু আল্লাহ, তিনবার দুরূদ শরীফ, 10 বার ইস্তেগফার, চাইরবার কলিমা তামজিদ। এই ছোট্ট আমলটা করি। এই ছোট্ট আমল অনেক নেকি আল্লায় দিছে। শুধু নেকি নায়, যদি সম্ভব অয় তাইলে দোয়াটা পড়িলাই, আল্লাহুম্মা বিসমিকা, পারইন না নি দোয়া? মা পড়ুক্কা, আল্লাহুম্মা বিসমিকা। এর অর্থ কিতা? এর অর্থ আমরার সিলেটি ভাষা অইলো, আল্লাহ তুমার নামর উপরে মরলাম, তুমার নামর উপরে অউ মরলাম, অউ তুমি যদি জিন্দা করো তে জিন্দা অইতাম, তাইলে তো বুঝা গেলে main switch off অইবার সম্ভাবনা আছে। মাতইন না। আরে ভাই, বউত মানুষ ঘুমো মরে নি না মরে নি? মরে। যদি আপনে অউ দোয়াটা পড়িয়া ছোট্ট পাঁচটা আমল করিয়া আপনে ঘুমাই যাইন, আল্লায় না করউক যদি এদিন রাইত মউত অই যায়, আপনে লেখিয়া থউক্কা যে আপনে মরতে দেরি অইবো, আল্লায় জান্নাতো দিতে দেরি অইতো না। আমি তো ইতাত নায়। আমার কিলা মোবাইলর কুন ফাংশনো হামাইতাম, কিতা টিপাইতাম, কিতা দেখতাম, অতা দেখতে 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 রাইত 2:30টা, এর বাদে আর দেখতে ভাল লাগের না, কানেদি লাইন লাগাইয়া আস্তা রাইত দুম্মুর দুম্মুর দিয়া এর বাদে চাচায় সরকাতর টান দেয়। কয়েকদিন বাদে ই বেটির ঘরো, ই বেটার ঘরো যেগু অইবো, ইগে মা গান হুনিয়া ঘুমাইতো না, তে জিতা ঘুমাইতো নি? মাতইন না রে ভাই। মাতলে অসুবিধা কিতা? না রাগ কররা? হক ইমানে কও, মুরব্বি অকল যেরা আছো, আল্লাহ সাক্ষী রাখিয়া কউক্কা চাইন। আগর মাসাছি অকলে কি বাচ্চাইন্তরে আল্লার নাম দিয়া ঘুম পাতাইন পাইছে না ঘুমাতাইন পাইছে না? আগর বাচ্চাইন্তরে মা বাপ অকলে তো, বাচ্চাইন্তরে মা অকলে, চাচি অকলে তো আল্লার নামর জিকির দি ঘুম পাতাইছইন না। আরে ভাই, সেফটা মোবাইলগু তো কাইলকে আইছে। সেফটা মোবাইলগু কাইল আইছে। আইজ 20 বছর ধরি আমরা মোবাইল ব্যবহার করি, মাত্র 20 বছর। এর আগে তো মোবাইল আছিল। এখনকুর কম বয়সী ইতারে মাতলে তো কইবো, "মেসাব পাগল অই গেছে।" আর বাবা, শমশেরনগর তনে মৌলভীবাজার যেলা আইজকের রাস্তা, আইজ তনে 50 বছর আগে অলা আছিল তো। আটিয়া যাওয়া লাগছে মৌলভীবাজার, শ্রীমঙ্গল, সিলেট, অতা ততা। এখনকুর কম বয়সী কিন্তু কইবো, "ইয়া, মেসাবর main switch off অই গেছে। না, স্ক্রু ঢিল অই গেছে।" কইবো, কওয়াটা স্বাভাবিক। আগে সিলেট যাইতে অইলে দুইজন তিনজন মিলিয়া 2 দিন 1 দিন আগে বার অইতো। মশা ভাত লইয়া, বিরইন ভাত লইয়া যাওয়া যায়। এখন আর ইতা দিন রইছে নি? মাগরিবর নমাজ পড়িয়া সিলেট বাসার চা খাইছি, বার অইছি আস্তে আস্তে, আইয়া পৌঁছেছি 8:30। এই যদি অইয়া থাকে, তাইলে আপনার বাচ্চাগুরে কেনে আপনে ইবা দিবা? আমার জুড়াতে অনুরোধ, পারলে আইজকের মাহফিল তনে একটা কথা লইয়া যাই আমরা। কউক্কা ইনশাআল্লাহ। আর যুবক ভাইয়াইন একটু খেয়াল করি, কউক্কা ইনশাআল্লাহ। আপনে ঘুমাইতে সময় কার সুন্নত পালন করবা? নবীজির। জুরে কউক্কা কার? না আইয়ুব বাচ্চুর? মাতে নাই। কার সুন্নত? নবীজির সুন্নত। কুনু গান টান হুনিয়া শোনা পাইনি, ইবাদি সময় খানা। মা বইন অকলরে অনুরোধ করমু, বাচ্চাইন্তরে ভাত খাবাইতো আর কুনু খাদ্য খাবাইতো, গান দেখাইয়া, মোবাইল দেখাইয়া খাবানির অভ্যাসটা করইন না। বাচ্চায় কান্দিছে, আল্লার ওয়াস্তে মোবাইল দেখাইয়া কান্দন বন্ধ করইন না যেন। মুসলমানর বাচ্চাইনগুরে মুসলমানিত রাখউক্কা। আমি বড় খুশি অইছি, সভাপতি সাব একটু আগে গফ করছইন, মক্তব। আইজকে মক্তব বন্ধ, মুসলমানর মৌলিক শিক্ষা আইজকে সমাজ তনে উঠে গেছে। মাতইন না ভাই? মুসলমানি কুনবায়দি যার ইবায়দি আমরার কুনু খেয়াল নাই। এরদায় আল্লার ওয়াস্তে ওবায়দি একটু খেয়াল দেউক্কা। সম্মানিত হাজিরিন, বউত দূর অইয়া গেছে আমার কথা লইয়া। আমি যে কথাত আছলাম আপনারার খেয়াল আছে আশা করি। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর পক্ষে হযরতে হুর রাদিয়াল্লাহু তাআলা আনহু কাফেলার সম্মুখ ভাগে, মনো অইছে নি? মাতরা না, মনো অইছে নি? সব সামনে আইয়া খাড়া অইলা। এজিদর 22,000 সৈন্যর বায়দি চাইয়া কইলা, "এ এজিদ সৈন্য অকল, তুমরা আমারে চিনো? তুমরা আমারে চিনো যে আমি এজিদ সৈন্যর সেনাপতি। তবে এই মুহূর্তে তুমরারে আমি জানাইয়ার, আমি আর এজিদ সৈন্য দলর লগে নাই। এতদিন আমি আছলাম, এত সময় আমি আছলাম জাহান্নামী অকলর কাফেলা। এই মুহূর্তে আমি জাহান্নাম তনে বারইয়া জান্নাতির কাফেলাত আইছি।" বড় করি কউক্কা সুবহানাল্লাহ। এই অইলো হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর পরিচয়। জানি না আমি পরিচয়টা সামান্য অইলেও দিতে পারছি কিনা। মাতরা না, দিতে পারছি নি? কিয়ামতর ময়দান যদি আল্লায়, আল্লার গেছে চাইমু যে আল্লায় আমরারে হাশরর ময়দানো এখানো রাখতো। কারণ আমার এক দিলর বিশ্বাস, নবীজিয়ে ফরমাইছইন, "যার লগে যার মহব্বত, তার লগে তার কিয়ামত।" আপনারা, আমরা এক কাফেলাত যদি মহব্বত আল্লার ওয়াস্তে অইয়া থাকে, হাশরর ময়দানো এখানো অইতাম তো। মাতইন না দেখি। হাশরর ময়দানো এখানো অইতাম তো। হাশরর ময়দানো এখানো অইলে আল্লায় যেন অখান তো অন্তত পক্ষে আল্লায় আমরারে এই ট্রাজেডির প্রমাণটা দেখায় যে আমরা যে আওলাদে রসুল, খানদানে রসুল, শুহাদায়ে কারবালার, নবীর বংশর চেরাগ অকলর মহব্বতে 1500 বছর বাদেও যেন শমশেরনগরর বাজারো বইয়া এই মাজার শরীফর কান্দাত বইয়া যেন এরারে যেন মহব্বত দেখাইলাম, এই মহব্বতটা সত্যিকার অর্থে বালার লাগি না খারাপর লাগি, জান্নাতো যাওয়ার লাগি না জাহান্নামো যাওয়ার লাগি? ইনশাআল্লাহ আল্লার কোর্টো ইখান প্রমাণ অইবো নি না অইতো নায়? জুরে কউক্কা, অইবো নি না অইতো নায়? কেনে? যদি নবীজির হাদিস অনুযায়ী আমি হিসাব মিলাই, তাইলে আমি দেখি আল্লায় যেদিন জান্নাতি অকলরে জান্নাতো দিবা, এই দিন দুইজন ব্যক্তির নেতৃত্বে মানুষ জান্নাতো থাকবো। সুবহানাল্লাহ। কয়জন? দুইজন। মাতরা না, কয়জন? দুইজন। জুরে কউক্কা, কয়জন? দুইজন। দুইজন, একজন ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু, হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু। ইমাম হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা, এই দুইজনর নেতৃত্বে জান্নাতি যুবক অকল অর্থাৎ জান্নাতি অকল থাকলা। যদি এমন অইয়া থাকে, দুনিয়ার এক সিস্টেম, আল্লায় মাফ করউক, উপমা দেওয়া উচিত নায়, তবু আমি বুঝানির স্বার্থে কইরাম। দুনিয়াত যদি আমি আপনারে মেহমান হিসাবে দাওয়াত দেই, আপনে যখন আমার বাড়িত আইবা, আমি যত বড় মানুষ অই না কেনে, মেহমানরে আমি রিসিভ করার লাগি চেষ্টা করি, আমি ঘরর দরজাত খাড়া অইয়াও মেহমানরে ইজ্জতে রিসিভ করতাম। মাতইন না? জুরে কউক্কা, অকটাউ তো আমরার একটা ভদ্রতা না ইনসাফ? আল্লায় যদি জান্নাতি অকলরে জান্নাতো দেইন, আমার বিশ্বাস অউ দিন ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু জান্নাতর দরজাত থাকবা। আর তান মহব্বতর মানুষ, আওলাদে রসুলর মহব্বত, নবীর মহব্বতর আশিক উম্মত অকলরে এরা রিসিভ করি করি জান্নাতো নিয়া পৌঁছে। সুবহানাল্লাহ। অউ দিন যদি এজিদর লগর ভাইসাব অকল যদি থাকইন, মোটামুটি খেলাটা ফাইনাল অইবো, আর এদিন আল্লায় আমরারে দেখাইলে দেখইন। জি, জি। মাতইন না দেখইন। জি, জি। ইখান হুনিয়া খুব শরম লাগছে নি? জি না। আমরা দুনিয়ার সিনেমা দেখি না, তবে আল্লার গেছে আমি মনে মনে কই কুনুদিন, আমি আড়ুয়া মানুষ, আড়ুয়া আমি বুদ্ধি। আল্লার গেছে কই, "আল্লাহ, দুনিয়াত যদি মানষে ভিডিও রেকর্ড করি রাখতে পারে, হাশরর দিন কারবালার ভিডিওটা তুমি দেখাইও।" আর অউ দিন চিনি চিনি অগুইন্তর লগ ধরিয়া যেগুইন আইজ 1500 বছর বাদেও মসজিদর মিম্বরে উঠিয়া কর, হযরত এজিদ রাদিয়াল্লাহু তাআলা আনহু খুব ভালো লোক ছিলেন। নাউজুবিল্লাহ। আমি কইমু, "তালইর গো ভাই, ও ভাই, আয়। তোরে লইয়া আইজকে খেলা ফাইনাল অইতো।" মাতইন না? জি। এরদায় আমার ভাই অকল, বন্ধু অকল, আশা করি মনে হয় আমি সামান্য এক পয়েন্টও বুঝাইছি। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কে, কারারে লইয়া আইজকের এই মাত আমি সামান্য বুঝাইতে পারছি, দয়া করি। জি। দয়া করি কউক্কা, বুঝছইন নি কিছু? বুঝছি। এইন অইলা ব্যক্তি হিসাবে, পরিবার হিসাবে, রক্ত হিসাবে, বংশ হিসাবে, নিজর ব্যক্তিত্বর যে ওজনটা দুনিয়ার মাঝে অতুলনীয়। জুরে কইন সুবহানাল্লাহ। জুরে কউক্কা সুবহানাল্লাহ। প্রশ্ন আইতে পারে কুনু বন্ধুর দুইটা। একটা প্রশ্ন অইলো, কেনে ই ঘটনা ইখান ঘটলো? আরেক প্রশ্ন অইলো, যদি ঘটছেও তে আইজ 1500 বছর বাদে ই মাত মাতার দরকার কিতা? জানি না, আমার কিছু বন্ধু অকলর ভিতরে ই প্রশ্নটা আইতে পারে। 1 নম্বরে কইমু, যদি কেনে ই ঘটনাটা ঘটলো, ইখানর কয়েকটা জবাব, এর মাঝে একটা জবাব অইবো, আল্লার ইচ্ছা ই ঘটনা অলা ঘটতো। মাতউক্কা চাও। আল্লার হুকুম ই ঘটনা অলা, কউক্কা, জুরে কউক্কা, ই হুকুম আল্লার ই ঘটনা অলা ঘটতো। কেনে? বলে, এর ভিতরে বউত কৌশল আছে। এর মাঝে বড় একটা কারণ অইতে পারে, আল্লাহু আলম, বড় একটা কারণ অইতে পারে, আল্লায় কিয়ামতর ময়দানো তার হাবিব কামলিওয়ালার গুনাগার উম্মতরে আল্লায় মাফ করিয়া দিবার লাগি যতটা উসিলা নবীজি আল্লার দরবারো পেশ করবা, এর মাঝে বড় একটা উসিলা অইবো কারবালার শহীদ অকলরে আল্লার নবীয়ে আল্লার কোর্টো খাড়া করিয়া কইবা, "আল্লাহ, দুনিয়ার সব উম্মতরে তুমি কারবালার শহীদ অকলর রক্তর বিনিময়ে তুমি মাফ করিয়া দিও।" সুবহানাল্লাহ। একটা বড় কারণ অইতে পারে। ইটা আল্লার হুকুম। সুবহানাল্লাহ। সম্মানিত হাজিরিন, 2 নম্বরে কারবালার ঘটনা অইলো আইজ তনে 1500 বছর আগে, আইজ 1500 বছর বাদে ই শমশেরনগরর মানুষ, ফেঞ্চুগঞ্জর আর ই অমুক দেশর, অমুক দেশর মানুষ অত ঠেকলা কেনে? বলে, জি অয়, কারণ আছে। যুগে যুগে মুসলমান অকলে কারবালা তনে অনেক চেতনা ফিরিয়া পাইছে। সুবহানাল্লাহ। শিক্ষা নিছে, অনেক বিষয় শিক্ষা, সততার শিক্ষা, পর্দার শিক্ষা, একাগ্রতার শিক্ষা, নেতৃত্বের শিক্ষা, এবাদত বন্দেগীর শিক্ষা। বিশেষ করি সর্বোপরি ই কথাখান মনো রাখার দরকার, যে কাজে আল্লাহ খুশ অইন, দুনিয়ার সবটা বিসর্জন দিয়া অইলেও আল্লারে খুশ করার শিক্ষাটা কারবালা তনে নেওয়া যায়। একবার তা জুরে কইতে অইবো, ঠিক নি না? ঠিক না? কথা বুঝছইন নি পয়লা? না বুঝলে আবার রিপিট করতাম আমি। কথা বুঝা গেছে নি? দুনিয়ার জমিনো কারবালার 1500 বছর বাদে আমরা কেনে ঠেকলাম বুলে অনেক কারণের মাঝে একটা কারণ আছে। মুসলমান অকলে চেতনা ফিরিয়া পাইবার যথেষ্ট শিক্ষা আছে কারবালার মাঝে। মুসলমান ঐক্য অইবার একটা শিক্ষা আছে। মুসলমান বেপর্দামি ছাড়িয়া পর্দার ভিতরে থাকার একটা শিক্ষা আছে। মুসলমান একাগ্র চিত্তে আল্লার গুলামি করার একটা শিক্ষা আছে। দুনিয়ার সব কিছুর বাদে বড় শিক্ষা অইলো, দুনিয়ার যত কিছু মুসলমানে করে না কেনে, সব কিছু করে একমাত্র আল্লারে খুশি করার লাগি। এর বাস্তব নমুনা অইলো কারবালার শিক্ষা। বড় করি কউক্কা সুবহানাল্লাহ। কারণ আজকের দুনিয়াত যুদি আপনে নিজরে নিজে হিসাব মিলাইন যাইন, দেখবা নে একজন মানুষ কুনু কারণে বিপাকো পড়ছে, এক সময় কইলিতো পারে যে, "আমার বউ বাচ্চারে মারিও না, আমারে মারিও না, দরকার অয় আমার সয় সম্পদ সবটা রাখিলাও আর আমারে ছাড়ি দেও।" এক সময় মানুষে নিরুপায় অইয়া বাচ্চার মহব্বতে আল্লার ওয়াস্তে মাতউক্কা, ঠিক নি না? ঠিক না? কথা বুঝছইন নি আমার? এক সময় মানষে কইলিতে পারে যে, "আমার ইজ্জত নষ্ট করিও না, দরকার অয় আমার সোনা গয়না, টেকা পয়সা যতটা আছে সবটা লইয়া যাও।" ঠিক নি? মনো রাখইন যান, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কুফার মানষে যখন বেড়ছিল বা এজিদ সৈন্য অকলে যে সময় বেড়ছিল, তখন তানরে জিকাইল অইছিল, "ও ইমাম হুসাইন, আপনারে আমরা পাইছি, এজিদর পক্ষ তনে আপনারে হুনাইয়ার, আপনে এজিদরে ইসলামর খলিফা মানো।" নাউজুবিল্লাহ। মাত বুঝছইন নি? আপনে এজিদরে ইসলামর খলিফা মানউক্কা। যুদি মানিলাইন, তাইলে আপনে তান পক্ষে বয়ত করিলাইতা। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইলা, "আমার জীবন থাকতে আমি এজিদরে খলিফা মানতাম না। কারণ এজিদ মদখুর, এজিদ জিনাখুর, এজিদ লম্পট, এজিদ চরিত্রহীন। এজিদর মতো একটা ফাসিকরে কুনু সময় মুসলমানর নেতা মানা যায় না।" যেইন কইরা এইন কে আপনারারে আগে আমি অনুমান দিছি। মাত বুঝরা নি সাব? এন ওজন সম্পর্কে কিছু ধারণা দিছি আগে। মাতউক্কা। কইলা, "ও এজিদ, জয় এজিদর সৈন্য অকল, তুমরা যে আমারে পথ আগলিলায়, তুমরা যে আমারে পথ আগলিলায়, আমি তো আমার ইচ্ছায় আইছি না। আমারে অউ এলাকার মানষে, কুফার মানষে চিঠি দিয়া আনছে, খবর দিয়া আনছে, মুরব্বি অকল পাঠাইয়া অনুরোধ করছে, 150 খান, 400 খান, 1200 খান চিঠি। কইন, অউ সবটা প্রমাণ লইয়া দেখাইলাম যে আমি ইচ্ছায় আইছি না, আমারে আনা অইছে।" তারা কয়, "ইতা কিচ্ছু বুঝি না, যুদি এজিদ মানইন, তে আপনার লগে কুনু বেজাল নাই, মানইন না এজিদ, আপনার সবটা লইয়া যুদ্ধত লামউক্কা, আমরা যুদ্ধ করমু।" কথা বুঝইন জানো? ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর লগে এই তর্ক বিতর্ক অইয়া কুনু সমাধান যে সময় আইছিল না, শেষ পর্যন্ত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইতা, "তুমরারে আমি একটা প্রস্তাব দেই, বেজাল না অওয়ার লাগি।" লে কিতা? লে হয় তুমরা আমারে এজিদর লগে সরাসরি দেখা করার সুযোগ দেও, না হয় আমি যে দেশ তনে ফিরিয়া আইছি, অউ দেশো আমারে নিরাপদে যাইবার সুযোগ দেও, না হয় তুমরা আমারে এজিদর লগে দেখাও করতে দিও না, আমার জন্মভূমিত ফিরিয়া যাইতে দিও না, ইলা কুনু জাগাত বা ইলা কুনু দেশো আমারে পাঠাই দেও, যে দেশো মুসলমান নাই, খালি বিধর্মী অকল আছইন, আমি অউ দেশো গিয়া আমার বাকি জীবন আল্লার দ্বীনর দাওয়াত দিয়া আমি কাটাই। তবু আমি চাই না যে আমার কারণে কুনু মাইর অউক। মাত বুঝাইতে পারছি নি? ই সময় এজিদ সৈন্য অকলে কইছিল, "জি না, আপনারে না আমরা এজিদর লগে দেখা করতে দিমু, না ফিরিয়া মক্কা মদিনাত যাইতে দিমু, না অইন্য দেশো গিয়া আপনে দ্বীনর দাওয়াত দেওয়ার সুযোগ দিমু। আপনে হয় এজিদরে খলিফা মানবা, না হয় আপনার লগে আমরার যুদ্ধ অইবো।" এখন কিতা করা যায়? আমার ভাই অকল, বন্ধু অকল, একদিন, দুই দিন, তিন দিন পর্যন্ত গেল কারবালা নামক ময়দানটাত। যে ময়দানর নাম আদৌ তারা কারবালা জানতা না বা বুঝতা না। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর মাত্র 72 জন সঙ্গী লইয়া, কেউ কইছইন 82, তবে বেশিরভাগে কইন 72। 72, 73 জন সঙ্গী লইয়া যখন 7ই মহররম, 7 তারিখ মহররমর 7 তারিখ বুধবার যেদিন তাইন গিয়া উপস্থিত অইন, ওই দিন তনে 9 মহররম, দিবাগত রাইত, অর্থাৎ আইজকের যে দিনটা, এই যে বৃহস্পতিবার, 7, 8, 9, এই তিনটা দিন অতিক্রম করি আইজকের দিনটা বৃহস্পতিবার দিবাগত রাইত। তিনটা দিন অতিক্রম করিয়া আগামীকাইল 10ই মুহররম, কুনু ফয়সালা যখন এজিদর পক্ষ তনে বা এজিদ সৈন্য অকলর পক্ষ তনে আয় না, না ফিরিয়া মদিনা মক্কাত যাইবার দেওয়া অয়, না আল্লার হাবিবর আওলাদরে এজিদর লগে সাক্ষাৎ করিয়া ফয়সালা করার সুযোগ দেওয়া অয়, না অইন্য দেশো গিয়া দিনর দাওয়াত দিয়া বাকি জীবন কাটাইবার সুযোগ দেওয়া অয়। তানরে এক পর্যায়ে বাধ্য করা অইযায়, হয় তুমি এজিদরে খলিফা মানো, না হয় তুমি তুমার বাইচ্চাইন লইয়া যুদ্ধর লাগি প্রস্তুতি নেও। একদিন দুই দিন করি করি তিনটা দিন অতিক্রম অইগেলে আগামীকাইল শুক্রবার, বৃহস্পতিবার দিবাগত রাইত অইগেছে। এজিদ সৈন্য অকল এমনভাবে উত্তেজিত অইছে, এমনভাবে গরম অইছে, তারা যেন আর সময় নষ্ট করতে চায় না। এদিকে কান্দাত ফুরাত নদী, ফুরাত নদীর পানি বন্ধ করা অইগেছে, যেন নবী পরিবারর মানুষরে এক কাতরা পানি না দেওয়া অয়। ভাইরে, জীবন তো এর ইনাম। এই জীবনে বহুত স্বপ্ন মানুষর থাকে রে ভাই, কিন্তু সব স্বপ্ন মানুষর পূরণ হয় না। কুনু মানুষ জীবনে বহুত কিছু হারাই দিলে অনেক সময় তার তৃপ্তি মনর মাঝে লইয়া যায়। আবার কুনু মানুষ দুনিয়ার বড় বাদশা অইগেলেও তার পস্তানির শেষ থাকে না। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু তান সঙ্গী সাথী অকল তিনটা দিন অইগেছে উপাস অবস্থায়, না খাইয়া, খানি নাই, খানি নাই, এমন অবস্থায় ময়দানর মাঝে, অপরিচিত একটা দেশো, কঠিন ময়দানর মাঝে এমত অবস্থায় আইজকে 3 দিন আলোচনার মধ্য দিয়া যখন শেষ অয় না, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর বিপক্ষে এজিদ সৈন্য 22,000-র মতো জমা। এজিদ সৈন্য অকলর মাঝ তনে উশৃঙ্খল কিছু সৈন্য অকলে এমনভাবে গালিগালাজ, এমনভাবে তিরস্কার করা শুরু করছে নবী পরিবারর মানুষরে। এমনকি নবী পরিবারর মানুষ অকলর তাবুর বা ডেরার কান্দা বায় দিয়া খারাপ ভাষায় কথা অকল কওয়া শুরু করি দিছে। আওলাদে রাসূল, জান্নাতি অকলর সর্দার হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু এজিদ সৈন্যর লিডাররে ডাক দিয়া কইলা, "রে বা, যদি মুসলমান দাবি করিয়া থাকো, তাইলে অন্ততপক্ষে আমার একটা অনুরোধ রক্ষা করো।" এরে এজিদ সৈন্য সেনাপতি, 3 দিন অইগেছে নবী পরিবারর মানুষ খানি নাই, পানি নাই, উপাস অবস্থায় জীবন যাপন করতে আছে। এই কারবালার কিনারাত ফুরাত নদী আইজও আছে রে ভাই। এই ফুরাত নদীর পানি কুকুর মেকুরে পশু পাখি পর্যন্ত খায়, কিন্তু নবী পরিবারর মানুষর লাগি এক কাতরা পানি দেওয়া অইছে না। এরে এজিদ সেনাপতি, অনুরোধ করি, দুনিয়ার কুনু খাদ্য পানীয় কিচ্ছু তুমরার গেছে চাইরাম না, অন্ততপক্ষে নবী পরিবারর মানুষর বায়দি চাইয়া আইজকের রাইতটা আমরারে তুমরা শান্তিতে ইবাদত বন্দেগি করার সুযোগ দেও। আমি জানি আগামী কাইল অইলো মুহররমর 10 তারিখ, এই দিনটা মুসলমানর লাগি বড় স্মরণীয় একটা দিন। এই দিনটা যুগে যুগে মুসলমান অকলর লাগি বড় বরকতর একটা দিন। এ এজিদ সৈন্য অকল, অন্ততপক্ষে আইজকের রাইতটা আমার পরিবারর মানুষরে লইয়া আল্লাহর গুলামি খান করার সুযোগটা আমারে তুমরা দেও। আল্লাহর হাবিবর আওলাদ এমন ভাবে কথাখানরে উপস্থাপন করলা। আল্লামা শফি কারবী তান কিতাবো লেখইন, এজিদ সৈন্য সেনাপতিয়ে তার সৈন্য অকলরে যেভাবেই হোক বুঝাইয়া কৌশলে তারা ওইগুলারে লইয়া গেল। অন্ততপক্ষে রাত্রের লাগি নিরাপদভাবে আল্লাহর গুলামি ইবাদতি করার সুযোগটা করিয়া দিল। সারা রাইত ইবাদত বন্দেগি করমু। পরিবারর মানুষ নিজর সঙ্গী সাথী অকলরে, বিশেষ করি হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, সঙ্গী সাথী সবরে আল্লাহর নবীর আওলাদে ডাকইন। একটা তাবুর মাঝে, ডেরার মাঝে গাড়ো ডাকইন, ডাক দিয়া কইন, "রে ভাইয়াইন শুনো, আজকের রাইত অইলো 10ই মুহররমর রাইত। এ মুসলমান অকল, এ নবীর আশিক অকল, এজিদ সৈন্য অকল গোটা ময়দানটা ঘেরাও দিলাইছে। 22,000 সৈন্য এই ময়দানটারে আমরারে আক্রমণর লাগি রেডি অইগেছে। হয়তো আজকে রাত্রেই তারা আক্রমণ করিয়া বইতো। আমি তারারে যেভাবেই হোক বুঝাইয়া হরাইয়া দিছি, আজকের রাইতটা এবাদতি করমু। আগামীকাইল সূর্য উঠার লগে লগে হয়তো আমরার ই জীবনর একটা ইতিহাস রচনা অইবো। আমি তুমরার গেছে অনুরোধ করি, তুমরা যে যেভাবে পারো, তুমরার জীবনটা লইয়া তুমরা তুমরার জন্মভূমি ফিরিয়া লও। তুমরা তুমরার জীবনটারে লইয়া, নিজর জান লইয়া তুমরা যাও। আমি আল্লারে সাক্ষী রাখিয়া কইলাম, তুমরা কেউর উপরে আমার কুনু দুখ নাই। বাকি জীবনটা এবাদত বন্দেগি করিয়া কাটাইও। আমি বিশ্বাস করি, এই কারবালার আগুন আমি হুসাইন ছাড়া শান্তি অইতো নায়, ঠান্ডা অইতো নায়। অতএব আমি তুমরারে কইরাম, তুমরা গেলে গিয়া কুনু আপত্তি অইতো নায়। তুমরা যার যির জীবন লইয়া তুমরা ই ময়দান ত্যাগ করো। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সঙ্গী সাথী মর্দে মুজাহিদ অকলে ডাক দিয়া কইলা, "ওগো নবীর আওলাদ, আল্লার হাবিবে ফরমাইছইন, জান্নাতি অকলর সর্দার আপনারে আর আপনার ভাইরে আল্লায় বানাইবা। ওগো নবীজির আওলাদ, আমরা কি জান্নাত তনে বারইয়া জাহান্নামো যাইতাম চাইনি? এই জীবন তো মানুষ হিসাবে একদিন শেষ অইবো, আইজ অউক আর 100 বছর বাদে অউক মরা লাগবো। কাইল কিয়ামতর ময়দানো লক্ষ কোটি মানুষর সামনে নবী কামলিওয়ালায় যদি জিকাইলাইন, এরে কারবালার সিপাহী অকল, আমার বেটা ইমাম হুসাইনরে ময়দানে কারবালাত এজিদর সৈন্যর সামনে ফালাইয়া আইলায়। ওগো নবীজির আওলাদ, এই দিন আমরা আল্লার হাবিবর সামনে কুন মুখে কুন জুয়াব লইয়া গিয়া হাজির অইমু? অতএব আপনার গেছে আমরার অনুরোধ, আল্লার ওয়াস্তে আপনে আমরারে বিদায় করইন না জানো। আমরার জান মাল বিবি বাচ্চা সব কিছু লইয়া আপনার লগে আমরা জান্নাতি অইতাম চাই।" আওলাদে রসুলরে যখন এইভাবে মিনতির সুরে কান্দি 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 যখন তারা কওয়া শুরু করলা, হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, আল্লার নবীর আওলাদে কইলা, "তাইলে কাজ করো, আজকের রাইতটা অইলো বড় মর্তবার রাইত, বড় বরকতি রহমতি একটা রাইত। আরে নবীর আশিক অকল, আল্লার দিনর পাগল অকল যাও, প্রত্যেকে যার যির ডেরাত গিয়া তাবুত গিয়া এবাদত বন্দেগির মাঝে সময়টা কাটাও। যত বেশি পারো আল্লার গোলামি করো, কারণ কালকের রাইত হয়তো আমরার জীবনে আর নাও ঘটতে পারে।" ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সঙ্গী সাথী সব মানুষ অকলরে বিদায় দিয়া নিজেও ডেরার মাঝে, তাবুর মাঝে এবাদত বন্দেগির মাঝে লাগি যাইন। সারাটা রাইত নফল নামাজ পড়ইন, তিলাওয়াতে কোরআন, নফল নামাজ, এবাদত বন্দেগি করিয়া, ফজরর নামাজ যায় নামাজ ডেরার মাঝে পড়িয়া, তাবুর মাঝে নামাজ আদায় করিয়া, আল্লার হাবিবর আশিক, আল্লার হাবিবর আওলাদ, নিজর বিবিরে ডাক দিয়া কান্দাত আনইন, "বিবি রে, ও বিবি, খুশি মনে বিদায় দেও। বিবি, হয়তো আর আগামী কালকে তুমাতানর লগে দেখা না অইতে পারে।" হযরতে শহরবানু চকুর পানি ফালাইয়া বুক ভাসাইয়া কান্দইন আর কইন, "নবীর আওলাদ, ওগো নবীর বেটা, আপনে কেনে এইভাবে আমার গেছ তনে বিদায় নিতা চাইন? এই অপরিচিত এলাকা, কই মদিনা, কই মক্কা, কই ইরাকর কারবালা, আমার বাড়ি নাই, ঘর নাই, চতুর্দিকে দুশমন অকলে বেরিয়া আছে। নবী পরিবারর মানুষ অকলর রক্ত দিয়া তারা হুলি খেলা খেলবো। নবী পরিবারর মা বইনর ইজ্জত লইয়া হয়তো টানাটানি করবো। আপনে কেনে বিদায় লইন, দয়া করি আমরারে একটু কইবানি?" হযরতে ইমাম হুসাইনে কইন, "বিবি রে, ইচ্ছা করি কইলাম না রে বিবি, কিছু সময় আগে ফজরর নামাজ পড়িয়া অউ জাগার মাঝে তন্দ্রার ভাব আইছিল রে বিবি, চাইয়া দেখি আমি হুসাইনর নানা জান রহমতুল্লিল আলামিন, নবী কামলিওয়ালা, আমার বাবা আলী, মা ফাতেমারে লইয়া আমার নবী কামলিওয়ালা কারবালার ময়দানো আইয়া হাজির।" আল্লাহু আকবার। ও বিবি, আমার নবীজিরে দেখিয়া আমার মনটা বড় খুশি অইলো। খুশি মনে আমি হাজির অইয়া কইলাম, "ইয়া রাসূলুল্লাহ, আপনার বাচ্চারে লইয়া আমি বড় কঠিন বিপদর মাঝে পড়ি গেছি।" আল্লাহর হাবিবে কইলা, "উসাইদ, সমস্ত ঘটনা আমি নবী অবগত।" "ইয়া রাসূলুল্লাহ, আইজকে 3 দিন অইগেছে, কিচ্ছু খাইছি না। আপনার বাচ্চারে লইয়া আমি না খাইয়া রোজা রাখতে আছি গো নবী। ইয়া রাসূলুল্লাহ, আমি কি হকর উপরে আছি? আপনার বাচ্চারে লইয়া কি আমি সত্যর উপরে টিকিয়া আছি? আল্লাহর দ্বীনর উপরে কি আমি ঠিক আছি?" আল্লাহর হাবিবে কইলা, "রে উসাইদ, আমি নবীয়ে কইলাম, তুমি আল্লাহর দ্বীনর উপরে সঠিকভাবে টিকিয়া আছো।" সুবহানাল্লাহ। "ও উসাইদ, চিন্তা করিও না, হক দ্বীনর উপরে তুমি টিকিয়া আছো, তুমার দ্বারা কিয়ামত পর্যন্ত আল্লাহর দ্বীন জিন্দা রইবো। চিন্তা করিও না, কিছু সময় বাদে পৃথিবীর মসজিদ অকলো মানুষ জুমা আদায় করার লাগি নামাজো যাইবো। কারবালার ময়দানো আমার বেটা তুমারে শহীদ করা অই যাইবো। আমি নবী কামলিওয়ালায় তুমার লাগি জান্নাতি ইফতার লইয়া অপেক্ষা করমু।" কারবালার ময়দান মুসলমান অকলর লাগি বড় শিক্ষার এক ময়দান ভাই। কিতাবর মাঝে লেখইন হযরতে ইমাম শফি কাড়বী সাহেবে, যে সময় হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর বুকুর উপরে আইয়া এক নাফরমান বই যায়, মনে মনে কষ্ট নেইন না জানো, বুলে কারবালার ধারাবাহিক কথা কইলে ভালা লাগে, ধারাবাহিকভাবে কইলে হয়তো আমি কুনু জুড়া লাগাইতাম পারতাম না, বেজার অইলা নি? ধারাবাহিকভাবে গুড়া তনে শেষ পর্যন্ত যাইতে আমি কুনু জুড়া লাগাইতাম পারতাম না এই টাইমর ভিতরে। এতে আপনারাও বেশি বিরক্ত অইতা না, আমি সংক্ষেপে মাঝখান তনে শুধু অউ পয়েন্টটা মনো করিতাম যাই যে আমরা শিক্ষা কিতা নিলাম, শিক্ষা কিতা নিলাম অখানতা মনো রাখো। যে সময় ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর বুক মুবারকর উপরে যে সময় ইয়া নাফরমান বই যায়, সর মুবারক কাটার লাগি, মাথা মুবারক কাটার লাগি, অউ সময় উঠিয়া কইলা, "রে, আমার নানায় কইছইন আমার বুকুর উপরে এক কুকুর আইয়া বইবো, তুই নিশ্চয় সেই কুকুর।" সুবহানাল্লাহ। তোর ইচ্ছা আমার মাথা মোবারক আলাদা করিয়া, আমার মাথা কাটিয়া তুই পুরস্কার লাভ করতে। এক কাজ কর, ই গলা বায়দি হাজারো চেষ্টা করলে তুই আমার গলা কাটতে পারতে না, কারণ এই গলার মাঝে রহমতুল্লিল আলামিনর টুট মোবারক লাগাইয়া অসংখ্যবার চুমা খাইছে। সুবহানাল্লাহ। অউ মাসর পরোয়ানা পারলে পড়ইন জানো, মুফতি সাব হুজুরর কারবালার উপরে কিছু প্রশ্ন আনছে। বড় শ্রদ্ধা। ই প্রশ্নগুন পড়লে বাক্কা জানর মাঝে শান্তি মিলে, জানর মাঝে কিছু তৃপ্তি পাওয়া যায় যে মানুষ আল্লার জমিনো লগ ধরলে যুদি বুঝিয়া লগ ধরতো পারে, তাইলে ই লগ ধরায় তারে বড় ফায়দা দেয়। সুবহানাল্লাহ। খুব কষ্ট লাগে যে সময় ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে বা তান সর মোবারকরে যে সময় নিয়া, কেউ কইছইন এজিদে, কেউ কইছইন ইবনে জিয়াদে, টুট মোবারকর মাঝে সিংলা দি, সিংলা বুঝইন নি? মাতউক্কা। ছটি বুঝইন তো, সিংলা বা ছটি বা বেত বুঝইন তো। সিংলা দি, আমরা ফেঞ্চুগঞ্জি ভাষায় কই আমরা সিংলা। সিংলা দি যে সময় তান টুট মোবারকর মাঝে গুতা মারছিল, আহা, টুট মোবারকর মাঝে যে সময় গুতা মারছিল, অউ এক সাহাবী উঠিয়া কইছলা, "রে বা, ই টুটর মাঝে গুতা মারিস না, কারণ আমার নিজর চউখে দেখছি এই টুটর মাঝে রহমতুল্লিল আলামিনর টুট লাগাইয়া চুমা খাইছে। ই টুটর মাঝে গুতা মারিস না।" হায় রে হায়, অউ সময় মানুষটায় উঠিয়া কইলো, "তুমি যুদি মুরব্বি না অইতায়, তাইলে তুমার এই মুহূর্তে কতল করিলাইলাম।" তাইলে বুঝা গেল না নি যে এই কথার প্রতিবাদ করায় তার খুব ধরছে। মাতইন না যাও। এই কথার প্রতিবাদ করায় খুব ধরছে। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু যে সময় দেখলা তান বুকুর উপরে ই নাফরমান বই গেছে, কইলা, "রে, তুই আমার গলা কাটতে চেষ্টা করে?" বলে, "অয়।" বলে, "পারতে নায়।" কারণ ই গলার মাঝে অসংখ্যবার দু জাহানর বাদশা নবী কামলিওয়ালা চুমা খাইছে। এক কাম কর, তুইও তোর সাধ মিটাইলা, আর আমারেও আমার জীবনর এক স্বপ্ন পূরণ করার সুযোগ দিলা। কিতা? আসলা তো চিত করা, চিত করা বুঝইন? মাথা আসমান, চেহারা আসমান। কইলা যে, "তুই আমারে উল্টাইলা, উফৈত কইলা, আমার মাথারে তুই, আমার কপালরে মাটির মাঝে দিয়া সেজদাত যেলা মানষে মাটি দে, মাটির মাঝে যেলা মানষে সেজদা দে, উভাবে আমার কপালটারে সেজদা মুখা কইলা। আর তুই তোর আফসোস মিটাইলা, আমার গলারে আলাদা করিলা, আর এর ভিতরে আমিও আমার নাক কপাল লাগাইয়া আমার মালিকর দরবারো একটা শেষ সেজদা দিলিতাম।" না ও ভাই, এন জুরে কউক্কা সুবহান। তাইলে বুঝা যায় না নি যে কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীর জীবনর একটা শিক্ষা নায় নি যে আল্লারে খুশ করিয়া যাওয়া? মাত্তা না? তা আল্লারে খুশ করার একটা জো নাই, শিক্ষা নাই? মাতউক্কা। ইলা অসংখ্য বিষয়। যে সময় তাইন কইলা যে, "আমারে যদি তুমরা যাইতে না দেও, অইন্য দেশে যাইতে না দেও, ফিরিয়া মক্কা মদিনা না দেও, এজিদর লগে দেখা করা", মনো আছে না ফাউরিলছইন? "তাইলে তুমরার ইচ্ছা অইলো তুমরার লগে আমি ময়দানো লড়তাম, আর নাইলে এজিদরে মানতাম।" এজিদরে মানা সম্ভব নায়। নিজর জীবন কুরবানি দিমু, নিজর বিবি বাচ্চারে লইয়া কুরবানি অইমু, নিজর জান কুরবানি দিয়া যদি আমারে টুকরা টুকরা করিয়া এক বিন্দু রক্তর মাঝে যদি আমার জীবন থাকে, এর বাদেও আমি আল্লার দ্বীনরে জমিনো জিন্দা রাখমু। বড় করি কউক্কা সুবহান। এটা মনো রাখইন জানো, কিছু কিছু বিষয়ে কিছু দুঃখও লাগে, আর জ্বালায় মানষরে কই না, আর কুনু সময় কই, লে একটু চিন্তা করি মাতিস রে ভাই। একটু চিন্তা করি মাতিস যে আমরা ইলা রিফিউজি অইয়া ই জমিনো আইলাম যে যেগে যেতা মাতিলিবো আর অনায় সহ্য করি চলিবো। মাতইন না? হক কথা খান কউক্কা চাইন, প্রত্যেক মানুষর নিজর ব্যক্তিগত একটা পরিচয় আছে না নাই? আছে, আছে। আল্লার ওয়াস্তে মাতউক্কা, আছে নি? আছে, আছে। আছে না নাই? এর বাদে তো তার অইন্য পরিচয়। ফুলতলি সাবর পরিবারর মানষর এক ব্যক্তিগত পরিচয় আছে না? জি, আছে। আল্লার ওয়াস্তে মাতউক্কা। আছে, আছে। আছে না, আছে না? আছে। আছে নি? জি। ফুলতলি সাবর ব্যক্তিগত পরিচয় যদি আপনে দেখইন যে ব্রিটিশ বিরোধী আন্দোলন তনে শুরু করিয়া এই পর্যন্ত ই পরিবারর মানুষর অবদান ভুলার কুনু সুযোগ নাই। হক আল্লাহ সাক্ষী রাখিয়া ভুলার কুনু সুযোগ নাই। নাই। আপনারা সাক্ষী দিবা না? এই এরিয়াত আমি অসংখ্য মাহফিলো কইছি না যে ই দেশো যখন লেমটা ছবি দিয়া বই পুস্তক বাচ্চাইন্তর আতো দেওয়া অইগেছিল, 19 কোটি টেকার বই বাতিল করলে ফুলতলি সাবর আওলাদর আওয়াজেউ তো বাতিল। জি, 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 জি। আত তুলিয়া আল্লাহ সাক্ষী রাখিয়া কউক্কা, ঠিক নি? ঠিক নি? এটা খুব হিসাব, খুব হিসাব। মাদ্রাসার বাচ্চাইন্তরে দুর্গা পূজার জল লাগি কিতা, বৈশাখী না কিতা কইন, মঙ্গল শোভাযাত্রা করার লাগি বাধ্য করা অইগেছে। জি। ওটারে বাতিল করলে ফুলতলি সাবর। জি, জি। ঘন্টার পর ঘন্টা সংসদর মাঝে মানষে মানষর প্রশংসা করিয়া কাটাইতো। আপনে এখন তো ভাই ইন্টারনেটর যুগ, আপনে বার করিয়া দেখইন না সংসদর অধিবেশন কয় ঘন্টা কে কার প্রশংসা করছে, আর ফুলতলি সাবর আওলাদে কিতা করছে। বউত মানষর বউত জাতর মাত, দুখ লাগে। আমি কই, বাবা, একটা বার হিসাব করিও যে আইজ তনে বছর দেড়েক আগে, বিশেষ করি নির্বাচনর আগে অসংখ্য বার কইতা সাবে, আমি সখন নির্বাচনো আইছি না রে বা, আমারে বাধ্য করছে। ই সময় ইঙ্গিত বুঝতা না কেনে? ই দেশর বড় বড় আল্লামার ঘরেদি বদনাম তুলা অইছে, এমনকি খারাপ বদনাম অকল তুলা অইছে। জি, তুলা অইছে। মাতইন না? আল্লায় না করউক, যদি ইলা কুনু বদনামর ভাগিদার অইতাম, তখন আমরা সমাজো মুখ কিলা দেখাইতাম? ইঙ্গিতে কেনে আমরা বুঝি না। এরদায় আল্লার ওয়াস্তে জুড়াতে অনুরোধ, ব্যক্তি আব্দুল আহাদরে আপনে টুকরা টুকরা করিলাউক্কা, গু দি ইটাইলাউক্কা, কিন্তু যে পরিবারর মাত মাতইন, একটু হিসাব করি মাতইন। আমারে দুই তিন ভাই অনো জিকাইছইন, আমি কইছি, "রে ভাই, ইতা মাতার অভ্যাস আমার না, যোগ্যতাও আমার না।" তখন বিষয়টার একটু চিন্তা করইন। বাংলাদেশর ইতিহাস বার করইন জানি। আমি তো কইলাম, ব্রিটিশ বিরোধী আন্দোলন তনে শুরু করিয়া ই পরিবারর অবদান। আর বিশেষ করি হক কথা খান কউক্কা চাইন, এই জমিনর মাঝে আল্লার দ্বীন প্রচারর স্বার্থে অউ যেন বন্যা গেছে, ঈদর 2 দিন বাদ তনে 21 দিন নি না 19 দিন পর্যন্ত, ওয়াল্লাহে, আল্লাহ সাক্ষী, আমি নিজে আছলাম ত্রাণ বাটাত ফুলতলি সাবর বাড়ির পক্ষ তনে, লতিফি এন্ডসর পক্ষ তনে। জি, জি, জি। কত লাখ টেকার ত্রাণ আমরা বাটিছি, আমি নিজে কইতাম পারতাম না। কুনু সরকারি অনুদান নায় বা সাব অকল, আমি নিজে কইলাম ব্যক্তিগত তহবিল তনে। আজকে আপনে যাইন না, গিয়া দেখইন না, হাজার হাজার এতিম অকলর খানি পানির কি অবস্থা। জি। আল্লার ওয়াস্তে জুড়াতে অনুরোধ করিয়ার, এমন কাম করইন না যেন, যে কারণে নিজর গেছে 2 দিন বাদে নিজে লজ্জিত অইতে, পস্তানিত লাগে। আমি আব্দুল্লাহ আদে এমন কথা কওয়া ঠিক না, যেখানে গিয়া দুই দিন বাদে আমি পস্তানি লাগে। ঠিক নি না? ঠিক না? এটা শোনা ভাই, আল্লায় আমরার ই দেশখানরে শান্তি করতো, বিশেষ করি সত্যিকার অর্থে মানুষ যথেষ্ট স্বস্তির নিঃশ্বাস ফালায়। মাতইন না? এর দায় আল্লায় আমরারে সর্বদিক তনে হেফাজত করতো। বিশেষ করি যে বাচ্চাইনগুন শহীদ অইছে, এই বাচ্চাইনগুন, যে বাচ্চাইনগুন মারা গেছইন, আল্লায় যেন তারারে শহীদ হিসাবে কবুল করইন, কউক্কা আমিন। আল্লায় যেন আর কুনু মা বইনর কুলখানরে খালি করইন না, কারণ যার যায় হে জানে তার কি সম্পদ গেছে। আপনে একবার জিকাইন না গিয়া, যার গেছে তার বেদনাটা কতটুকু। আমি জানি আমার পরিবারর, আল্লায় না করউক আমি যুদি মরি যাই, আমার বাচ্চা কাচ্চা, আমার পরিবারর মানুষর কতটা ক্ষতি অইবো আমি জানি। ঠিক আপনে আপনারে দি অলা ওজন করইন, দেখইন আপনার পরিবারর মানুষর কত ক্ষতি। এটা আল্লার গেছে চাউক্কা, আল্লায় আমরার দেশখানরে শান্তি করতো, কউক্কা আমিন। আমিন। আল্লায় আমরার দেশখানরে শান্তি করতা, আল্লার গায়েবী তাইদ দি আল্লায় শান্তি করতা, কউক্কা আমিন। আমি আগে কইলিছি ইঙ্গিতে, কেউ বেজার অইন না জানো। দুনিয়াবি কুনু নেতার লাগি যদি কেউ যদি জান দিলাইতো পারে, ফুলতলি ছাবর আওলাদ অকলরে আমরা মহব্বত করি, আল্লা সাক্ষী, দুনিয়াবি কুনু মহব্বতে না। জি না। ইখান বিশ্বাস করইন তো? আল্লারে পাইবার লাগি, না কিতা? অতএব এর লাগি মানুষ, লাখো মানুষ মরতেও পারে। এর দায় একটু মনর মাঝে কষ্ট আনইন না জানো, আল্লায় আমরারে সঠিক বুঝ দান করতা, কউক্কা আমিন। বেশি সময় কাটাইলিছি, দুঃখিত। আল্লার ওয়াস্তে প্রায় 2 ঘন্টা কুনবায় দি গেছেগি। আমারে অনো আমার ভাইয়াইন্তে ইঙ্গিত দিছলা, আপনারারে হুনাইতাম যে অউ মাদ্রাসাখান, মাদ্রাসাখানরে টিকাইয়া রাখইন যেন। আল্লার ওয়াস্তে অনুরোধ করিয়ার, মাদ্রাসাখানরে টিকাইয়া রাখইন যেন। ہاتھ جوڑے اے خدا میں حاضر دربار ہوں، بندگاں تیرے میں یا رب میں بڑا بدکار ہوں۔ আল্লাহ, যত বড় গুনাগার অই না কেনে, তুমার দরজা ছাড়িয়া তো যাইবার জাগা নাই। জিন্দেগির সমস্ত গুনা খাতারে মাফ করিয়া দেও। আল্লাহ, আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও। দাদা দাদি, নানা নানি, খেশ আকারিব, শ্বশুর শাশুড়ি, আত্মীয় স্বজন, দেশে বিদেশে যত মুর্দেগান আছইন, তারার কবররে জান্নাতুল ফিরদাউসর টুকরা বানাও। ইয়া আল্লাহ, ই জমিন তনে গজবরে দূর করিয়া রহমত আর বরকত নাজিল করি দেও। এ পরওয়ারদিগারে আলম, বহুত মানুষ বহুত জাতর অসুবিধা, তুমার দয়া দিয়া শান্তি করিয়া দেও। আয় আল্লাহ, রিজেকর তাড়নাত ফালাইয়া কুনু মানুষর দরজার ফকির বানাইও না। দুনিয়াইত আমরারে বেইজ্জত করিও না, হাশরর ময়দানো আমরার মুখখানরে কালা করিও না। তুমার হাবিবর খাতিরে আমরারে দুনিয়া আখিরাতর লাগি শান্তি করিয়া দেও। ইয়া আল্লাহ, তুমার এক মকবুল ওলি আমরার কিনারা দরজারে বুলন্দ করিয়া দেও। রুহি তাওয়াজ্জু দিয়া আমরার বেকার জিন্দেগিরে সফল করিয়া দেও। আমরা যে যেখানো আছি তুমার গুলামির লাগি কবুল ফরমাও। ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখিরাতে সাহায্য করিও। ইয়া আল্লাহ, যত মানুষে টেকা দিয়া, পয়সা দিয়া, মুখ দিয়া দৌড়াদৌড়ি করিয়া, মা বইন অকলে রান্না বান্না বিভিন্ন নমুনায় সাহায্য করছইন, আল্লাহ, প্রত্যেকরে কবুল আর মঞ্জুর করো। ইয়া আল্লাহ, আমরারে বারবার হারমাইন শরীফ আইলর মকবুল জিয়ারত নসিব করি দেও। তুমার হাবিবর লাগি আমরারে পাগল দিওয়ানা বানাই দেও। আল্লাহ, বিভিন্ন দেশো আমরার প্রবাসী অকল আছইন রে মাওলা। দুনিয়ার যত দেশো আমরার প্রবাসী অকল আছইন, শান্তি আর ইজ্জতর জিন্দেগি নসিব করো। আয় আল্লাহ, হালাল রুজি দিয়া বিপদ আপদ বালা মুসিবত তনে বাঁচাইয়া শান্তিতে আমরার দেশো ফিরাই দিও। যত ভাইয়াইন যাইতা আশা করছইন, আল্লাহ, সহি সালামতে মকসুদে মঞ্জিলো পৌঁছাই দেও। ইয়া আল্লাহ, আমরার দেশখানরে শান্তি করি দেও। যে মা বইন অকলর কুল খালি অইছে, বাচ্চা বাচ্চা মারা গেছে, আল্লাহ, শান্তি আর ইজ্জতর জীবন দান। ইয়া আল্লাহ, তারার পরিবাররে সবর করার তৌফিক দেও। আয় আল্লাহ, আমরারে কুনু বিড়ম্বনাত, কুনু কষ্ট, জিল্লতির, বেইজ্জতির জিন্দেগি দিও না। দুনিয়াইত আমরার মুখখানরে কালা করিও না, হাশরর ময়দানো আমরার মুখখানরে কালা করিও না। আয় আল্লাহ, সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করিয়া দেও। শাহজালাল শাহপরান 360 আউলিয়ার দরজারে বুলন্দ করি দেও। খাস করি আমার পীর মুর্শিদ ফুলতলি সাব কিবলার দরজারে বুলন্দ করি দেও। আল্লাহুম্মা আমিন। তোমার ওলির বংশরে কিয়ামত পর্যন্ত উজালা রাখিও। ইয়া আল্লাহ, ভিক্ষা চাইয়ার ই মাহফিল তনে কুনু সাইলরে খালি আতে বিদায় করিও না। আমরার জান, মাল, ইজ্জত, আবরু, দেশ, খেশ, ভাই, বন্ধু, আত্মীয় স্বজন, যত মানুষ দেশে বিদেশে আছইন, শান্তি আর গুলামির জিন্দেগি নসিব করুন। আয় আল্লাহ, আমরার বহুত ছাত্র বন্ধু অকল আহত অবস্থায় মেডিকেলো আছে। আল্লাহ, আমরার ই ভাইয়াইনগুনতরে শান্তিতে তুমি নেক হায়াত দরাজ করি দেও, সহি সালামতে মা বইনর কুলো ফিরাইয়া দেও। আমরার ইতার জিন্দেগিরে উজালা করিয়া দেও, পরীক্ষার্থী অকলরে বেহতরিন কামিয়াবি নসিব ফরমাও। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين، بحرمة لا إله إلا الله محمد رسول.